ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތު މަޖިލިސް ފެށުނީ. މި ގަޑިއަށް ކުރިއަށް މި ގެންދެވޭ ޝަރީއަތު މަޖިލީހަކީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2023/HC-A-02/08 ގަޒިއްޔާއާ 09 ގަޒިއްޔާއާ އަދި 10 ނަންބަރު ގަޒިއްޔާ. މި ތިން ގަޒިއްޔާ އެކުއެކީގަ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. މި މައްސަލާގަ މިއަދު ބެންޗުގެ ރިޔާސަތު މި އަޅުގަނޑު ހުސެން މަޖީދު. ދެން މި ތިއްބެވީ އިސް ފަނޑިޔާރު ހުސެން ޝަހީދު އަދި ފަނޑިޔާރު މުހައްމަދު ފައިސަލް. މައްސަލަ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ކުރު ތައާރަފެއް ދެއްވުން އެދެން. އެގޮތުން އެންމެ ފުރަތަމަ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ ފުރުސަތު އަރުވަން. އަޅުގަނޑު މަރިޔަމް ޔާޝާ، މީރާގެ ގާނޫނީ ވަކީލުގެ ހައިސިއްޔަތުން. އައިޑީ ކާޑް ނަންބަރަކީ A239997. އަޅުގަނޑު އަޑުއެހުމަށް ހާޒިރުވެފަ މިހިރީ މީރާގެ އޮފީހުން. ޝުކުރިއްޔާ. ނޫމަޑި ރިސޯޓްސް ޕްރައިވެޓް ލިމިޓެޑް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ނޫމަޑި ރިސޯޓްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މަރިޔަމް ނައުފާ. އައިޑީ ކާޑް ނަންބަރަކީ A2953232. އަޅުގަނޑުގެ އެހީތެރިންގެ ގޮތުގަ އަބްދުﷲ ހުސާމް ޝަރީފް އަދި އިސްމާއިލް ހާފިޒް ބައިވެރިވޭ. ޝުކުރިއްޔާ. އާދެ، މި ތިން މައްސަލާގެ ތެރެއިން އަޅުގަނޑުމެން ފުރަތަމަ ފަށައިގެން ކުރިއަށް ގެންގޮއްސަ މިއޮތީ 08 ނަންބަރު ގަޒިއްޔާއާ 09 ނަންބަރު ގަޒިއްޔާ. މި ދެ ގަޒިއްޔާގަ އިސްތިއުނާފީ ނުކުތާތައް ހުށަހެޅި، އިސްތިއުނާފު ހުށަހެޅިފަ ވަނީ. އަދި ޖަވާބުވެސް ނޫމަޑި ރިސޯޓްސް ޕްރައިވެޓް ލިމިޓެޑުގެ ފަރާތުން ޝަރީއަތުގަ ދެއްވާފަ ވަނީ. މިއަދު މި އަޅުގަނޑުމެން ފަށައިގަންނާނީ ޖަވާބާ ގުޅިގެން މީރާގެ ފަރާތުން ރައްދުގަ އެއްޗެއް ބުނަން އޮވެއްޖިއްޔާމު އެ ފުރުސަތު މީރާއަށް ފުރަތަމަ އަޅުގަނޑުމެން ދޭނީ. އެއަށްފަހުގަ އަޅުގަނޑުމެން މި އާދެ، އެއަށްފަހުގަ މި ދެ މައްސަލަ އެކުއެކީގަ މި ޚުލާސާކޮށްފަ ދެން އަނެއް މައްސަލައިން އަޅުގަނޑުމެން ދާނީ. އަނެއް މައްސަލައެއް މި ދެންނެވީ 10 ނަންބަރު ގަޒިއްޔާ، އެއީ ނޫމަޑި ރިސޯޓްސް ޕްރައިވެޓް ލިމިޓެޑް ފަރާތުން އިސްތިއުނާފުކޮށް ހުށަހަޅާފަ މައްސަލަ. އިނގޭތޯ؟ އެހެންވެ އެގޮތުން މީރާއަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ހަމަ ވަރަށް ޚުލާސާކޮށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. އެންމެ ފަހުން އެފަރާތުގެ އަޑުއެހުމަށް މި އެންމެ ފަހުގެ އަޑުއެހުމުގަ ހަމަ އިސްތިއުނާފު ރައްދު ފަރާތުން މި ޖަވާބުގަ ފާހަގަކުރެއްވި ކަންތައްތަކާ ގުޅިގެން ދެތިން ކަމެއް ފާހަގަކޮށްލަން. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ޖެހިލަނީ މި ބާޑަންއާ ގުޅިގެން މި ފާހަގަކުރި ކަންތައްތަކާ ގުޅިގެން. އަޅުގަނޑު ފާހަގަކުރެވުނީ މި ބާޑަންއާ ގުޅިގެން އިސްތިއުނާފު ރައްދު ފަރާތުން ވާހަކަ ދެއްކެވި އިރުގަ މި އިދާރީ ގަވާއިދުގެ 38 ވަނަ މާއްދާއާ ހަވާލާދީ ދަންނަވާފައިވޭ. މި 38 ވަނަ މާއްދާއަކީ މި މައްސަލާގަ ތެރޭގަ ހިމެނޭ ގުޅުމެއް ނުވާ މާއްދާއެއް ކަމަށް ވާތީވެ، އެ މާއްދާގެ ދަށުން އެ މާއްދާއަށް ހަވާލާ ނުދެވޭނެ ކަމަށް ބަޔާންކޮށް، އަޅުގަނޑު އެންމެ ފަހުގެ އަޑުއެހުމުގަ ދައްކާފަ ހުރި ވާހަކަތައް އަޑުއަހާލިއިރު އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ އިސްތިއުނާފު ރައްދު ފަރާތަށް މި އޮޅިގެން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރެވެނީ. އެގޮތަށް އެ ބަޔާންކުރަނީ. އެ އަޅުމެން ފޯމުގަ އިސްތިއުނާފީ ނުކުތާއެއްގެ ގޮތުގަ ބާޑަންއާ ގުޅިގެން ފާހަގަކޮށްފަވާނީ ޓްރައިބިއުނަލްގެ ގަވާއިދުގެ 34 ވަނަ މާއްދާ. ޓްރައިބިއުނަލްގެ ގަވާއިދުގެ 34 ވަނަ މާއްދާ އަޅުމެން ފާހަގަކުރި ކަމަކީ، ޓްރައިބިއުނަލަށް ހުށަހަޅާ މައްސަލަތަކެއްގެ 34 ވަނަ މާއްދާގަ އެބަ ބަޔާންކުރޭ މައްސަލަ ހުށަހަޅާ ފަރާތުގެ ޒިންމާއެކޭ މައްސަލަ ސާބިތުކޮށްދިނުމަކީ. އަޅުމެން އެ ނުކުތާ ފާހަގަކުރުމުގެ ބޭނުމަށް އެ މާއްދާ ފާހަގަކޮށްފަވަނީ. އިދާރީ ގަވާއިދުގެ 38 ވަނަ މާއްދާއަކީ އިއުތިރާޒާ ގުޅިގެން މި ބާޑަން އޮންނަ އުސޫލާ ގުޅޭ ކަންތައްތައް. އަޅުމެން މި އިސްތިއުނާފު ފޯމެއްގަ ވެސް އަދި ކުށަކަށް ނުވާ ކަމުގަ ވާނަމަ އެންމެ ފަހުގެ އަޑުއެހުމުގަ އަޅުގަނޑު އިދާރީ ގަވާއިދުގެ 38 ވަނަ މާއްދާގެ ވެސް މިވަރަކަށް ހަވާލާ ދީފައެއް ނުވާނެ. އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދެން ބާޑަންއާ ގުޅިގެން އަޅުމެން ވެސް ހަމަ އެންމެ ފަހުގެ އަޑުއެހުމުގަ ފާހަގަ ކުރިން. ދެން އެއަށް ރައްދު ދިނުމަށް އިސްތިއުނާފު ރައްދު ފަރާތުން ވެސް ފާހަގަ ކުރި. މި ބާޑަންއާ ގުޅިގެން އަޅުމެން ފާހަގަ ކުރީ ހަގީގަތުގަ އެހެން މައްސަލަތަކެކޭ ވެސް އެއްފަދައިން ޓެކްސްގެ މައްސަލަތަކުގަ ވެސް ބާޑަންއާ ގުޅިގެން މި އޮންނަނީ އެ މައްސަލަ ހުށަހަޅާ ފަރާތުގެ ޒިންމާއެކޭ އެއީ އެ ވަކި ކަމެއް ވަކި ގޮތަކަށް ސާބިތުކޮށްދިނުމަކީ. މިސާލަކަށް މި ޓެކްސް ދައްކާ ފަރާތުން ކޯޓް މަރުހަލާއެއްގަ މި ޓްރާންސެކްޝަނަކީ އާމްސް ލެންތް ޓްރާންސެކްޝަނަކަށް ވާނަމަ، އެކަން ސާބިތުވާނެ ހެއްކާ އެކު އެ މުއާމަލާތުގެ އާމްސް ލެންތް އުސޫލާ އެއްގޮތް ޓްރާންސެކްޝަނަކަށް ޕްރޫފް ކޮށްދޭން އެބަ ޖެހޭ. ޕްރޫފް ކޮށްދީފި ކަމުގަ ވާނަމައޭ ދެން ޓެކްސް އޮތޯރިޓީއަށް އެ ބާޑަން މި ޝިފްޓް ވެގެންދަނީ އެނޫން ގޮތަކަށް އެކަން ސާބިތު ކޮށްދޭން. މިސާލަކަށް އެފަރާތުން އާމްސް ލެންތުގަ ހިނގާފަ މުއާމަލާތެއް އާމްސް ލެންތެއް ނޫނޭ އަޅުމެން މި ދަންނަވަންޏާ ދެން އަޅުމެން ޖެހޭނެޔޭ، އަޅުމެން މި ދަންނަވަނީ ޓެކްސް އޮތޯރިޓީގެ ހައިސިއްޔަތުން ދެން ކިޔާދޭން އަޅުމެން ޖެހޭނެޔޭ އާމްސް ލެންތަށް ނުވާ ސަބަބަކީ ކޮބާކަން. އެހެންނަމަވެސް މި މައްސަލައިގެ ކަންވެފައި ގޮތަށް ބަލާއިރުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން މި ދެ ފަރާތުގެ ދެމެދުގެ ހުސޫމަތެއް ނޯންނާނެ މިކަމުގައި ފެކްޓްސްއަކީ ގުޅުންހުރި ފަރާތަކާ މެދު ހިނގާފަ މުއާމަލާތްތަކެއްގެ ވާހަކަ މި ދައްކަނީ. ގުޅުންހުރި ފަރާތްތަކުގެ ހިނގާ މުއާމަލާތް އޮންނަންވީ އުސޫލު ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގައި އެބަ ބަޔާންކުރޭ. ޓްރާންސްފާ ޕްރައިސިންގ އުސޫލާ އެއްގޮތަށް ކަމަށް އޮންނަން މި ޖެހެނީ. ޓްރާންސްފާ ޕްރައިސިންގ އުސޫލާ އެއްގޮތަށް އޮންނަ އިރުގަ މި އޮންނަން މި ޖެހެނީ ގުޅުމެއް ނެތް ފަރާތަކުން ކުރާ ބީދައިންނޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން މި ލޯނުގެ މުއާމަލާތްތަކެއް ވެފަ ވާއިރުގަ މި މުއާމަލާތްތައް މިއޮތީ އާމްސް ލެންތުގަ ކަން ސާބިތު ކޮށްދޭނެ އެއްވެސް ޑޮކިއުމެންޓެއް މިހާތަނަކަށް މިއަދާ ހަމަޔަށް ވެސް އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފަކާއެއް ނުވޭ. މުޅިންވެސް އެންމެ ފަހު އަޑުއެހުމުގަ ވާހަކަ ދެއްކެވިއިރު ފާހަގަކުރެއްވި ޓްރައިބިއުނަލް ހުށަހެޅި އިސްތިއުނާފު ބައްޓަންކޮށްފަ ވަނީ މީރާއިން ކޮމްޕެރެބިލިޓީ ހަދާފަ ވާއިރުގަ ކޮމްޕެރެބިލިޓީ ހަދާފަ އޮތީ ހެދި ގޮތް ސާފު ނުވާ ކަމާ، މެތަޑެއް ބޭނުންކޮށްފައި ކަމުގަ ވާނަމަ އެކަން ސާފު ނުވާ ކަމަށް ފާހަގަކޮށް އެކަންކަން ފާހަގަކޮށްފަ ވަނީ. ހަގީގަތުގަ މި ކޮމްޕެރެބިލިޓީ އެނަލިސިސްގެ ވާހަކަ ދައްކަވާއިރުގަވެސް ދެން އިތުރަށް ފާހަގަކުރެއްވި އަޅުމެން ކޮމްޕެރެބިލިޓީ އެނަލިސިސް ތަފްސީލް ކޮށްދެއްވުމުން އެކުރެޓް ޑިލިނިއޭޝަންއަށް ދިޔައިމަ އެކުރެޓް ޑިލިނިއޭޝަންއަކީ ޓްރައިބިއުނަލް މަރުހަލާގަވެސް ދައްކާފަ ހުރި ވާހަކައެއް ނޫން ކަމުގަ ވާތީވެ އެކަންކަމަށް ހަވާލާ ނުދެވޭނެ. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ހަގީގަތުގަ ފަނޑިޔާރުންނަށް މި ކަން އޮތްގޮތް އޮޅުން ފިލުވައިދޭން ބޭނުން ނުވާތީވެ އޭތި އޮޅުވާލަން މަސައްކަތް ކުރާކަން އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު. އެކުރެޓް ޑިލިނިއޭޝަނާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކުރި ކަންތައްތައް ފާހަގަ ނުކުރެވޭނެ ދެންނެވީ. އެފަރާތުން އެބަ ދަންނަވާ ކޮމްޕެރެބިލިޓީ އެނަލިސިސް ހަދަން ޖެހޭނެގެ، ޓްރާންސްފާ ޕްރައިސިން ގައިޑްލައިންގަ އޮންނަ ގޮތަށް ކަމުގަ ވާނަމަ. އަޅުމެންގެ އިސްތިއުނާފް ބައްޓަންކުރީ ބީޕީޓީ ގާނޫނުގެ ދަށުން އަޅުމެންގެ މައްޗަށް ލާޒިމެއް ނުވާނެޔޭ. އެންމެ ފަހު އަޑުއެހުމުގަ ފާހަގަކުރީ ލާޒިމް ނޫން ކަމުގަ ވީނަމަވެސް މި މައްސަލައިގަ މީރާއިން ހަދާފަ އޮތްތޯ ނޫންތޯ އަދި ބަލަން އެބަޖެހޭ. މީރާއިން ހަދާފައި ވަނީ ކޮމްޕެރެބިލިޓީ އެނަލިސިސް. ކޮމްޕެރެބިލިޓީ އެނަލިސިސް ހަދާއިރުގަ އެންމެ ފުރަތަމަ ފުރިހަމަވާންޖެހޭ އެއްކަމަކީ އެ މުއާމަލާތުގެ އަސްލު ދެނެގަތުމެއް. އެއީ މި ކިޔަނީ އެކުރެޓް ޑިލިނިއޭޝަންގެ ވާހަކަ. އެ ވާހަކަ ދެއްކެވެން މި ދަންނަވަނީ އާ ކަންތައްތަކެއްގެ ވާހަކަ ނުދެއްކޭނެ. ކޮމްޕެރެބިލިޓީ އެނަލިސިސްގެ ވާހަކަ ދައްކަންޏާ މި ކަންތައްތަކުގެ ވާހަކަ ދެއްކެވެން ޖެހޭނެ. މި ކަންތައްތައް އެނގިގެން ނޫނިއްޔާ ކޮމްޕެރެބިލިޓީއެއް ހަދާފަ އޮތްތޯ ނެތްތޯ ވެސް ހަގީގަތުގަ ނުބެލެވޭނެ. ކޮމްޕެރެބިލިޓީއެއް ހަދާފަ އެބަ. އެކުރެޓް ޑިލިނިއޭޝަން މި ހަދަނީ މުއާމަލާތުގެ އަސްލު ދެނެގަންނަ ވެގެން. އަސްލު ދެނެގަންއިރުގަ އެނގޭނެ ދެކަމެއް އޮންނާނެ. އެއީ ޑެޓެއްތޯ ނޫނީ އިކުއިޓީއެއްތޯ. އަނެއްހެން ދަންނަވާ ކަމުގަ ވާނަމަ އެއީ ލޯނެއްތޯ ނޫނީ ޝެއާ ހޯލްޑަރުން ދީފައި އިން އިކުއިޓީއެއްތޯ އެނގޭނީ އެކުރެޓް ޑިލިނިއޭޝަނެއް ހަދާފައި. މީ ކޮމްޕެރެބިލިޓީއެއް ހަދާއިރުގަ ފުރަތަމަ ފުރިހަމަވާންޖެހޭ ކަން. ލޯނެއްކަމަށް އެކުރެޓް ޑިލިނިއޭޝަން ހަދާފަ އެ މުއާމަލާތުގެ އަސްލު ދެނެގަންނައިރު އެއީ ލޯނެއްކަމަށް ކަނޑައެޅިއްޖެ ހާލަތެއްގަ ދެން މި އޮންނަނީ އެހެން ފެކްޓަރސްތަކެއް، އެހެން އުންސުރުތަކެއް. ފުރަތަމަ އުންސުރަކީ އެކުރެޓް ޑިލިނިއޭޝަން. ދެވަނަ އުންސުރަކީ މި ކޮމްޕެއާ ކުރުން އަންރިލޭޓެޑް ޕާޓީއަކާ މެދު ހިނގާ ގޮތްތައް. ތިމަންނަ ކަމަކަށް އެންމެ އެޕްރޮޕްރިއޭޓް މެތަޑް ބޭނުންކޮށްގެން ލޯންގެ އިންޓްރެސްޓް އާމްސް ލެންތް ޑިޓަމައިން، އިންޓްރެސްޓްގެ އާމްސް ލެންތް ޑިޓަމައިން ކުރުން. މިއީ ފުރިހަމަ ވާންޖެހޭ ކަންތައްތަކެއް. މި މުއާމަލާތުގަ މީރާއިން ކޮށްފަވާ ކަންތައްތަކަށް ބަލާ އިރުގަ ހަގީގަތުގަ މި ދެ ލޯނާ ގުޅިގެން ފާހަގަކުރެއްވި އެންމެ ފަހު އަޑުއެހުމުގަ ވެސް މި ނެގި ލޯން، މި ދެ ލޯނާ ގުޅިގެން މީރާއިން ވަކި ގޮތަކަށް ތަފާތުކޮށް އަމަލުކޮށްފަވާ ކަމަށް ފާހަގަކުރާ އަޅުގަނޑުމެން ފާހަގަކުރެއްވި، ޓްރައިބިއުނަލް މަރުހަލާގަ އަޅުގަނޑުމެން ދަންނަވާފަވާނެ މި ނޫމަޑި ރިސޯޓް އެންޑް އެސްޓޭޓަށް ދޫކޮށްފަ މިއޮންނަ ލޯނަށް ބަލާއިރުގަ މި ލޯނަކީ އިންޓްރެސްޓް ފްރީ ލޯނެއްގެ ގޮތުގަ އެފަރާތުން އެބަ ބަޔާންކުރޭ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ބަޔާންކުރަނީ މި އިންޓްރެސްޓް ފްރީ ލޯނެއްގެ ގޮތުގަ. އަޅުމެން ދަންނަވާފަވާނެ އާމްސް ލެންތުގަ ހިނގާނަމަ އޮންނާނެ ގޮތަކަށް ނޫނޭ އެ ލޯނު އެ އޮތީކީއެއް. އިސްތިއުނާފް ކުރާ ފަރާތުން އެ އާމްސް ލެންތޭ ބުނި ނަމަވެސް އެކަމެއް ސާބިތުކޮށް ނުދޭ ވާހަކަ. ހަމައެކަނި ބުނާ ބުނުމެއްގެ މައްޗަށޭ މީގަ މި އޮންނަނީ. އެ މުއާމަލާތް އާމްސް ލެންތަށް ގެންނަން މިޖެހެނީ ވެސް އެފަރާތުން ސާބިތުކޮށްދީފަ ނުވާތީވެ. އާމްސް ލެންތަށް ގެނެސް އެނގެން ނޫނީ އިންޓްރެސްޓް ރޭޓް ޑިޓަމައިން ކުރި ގޮތް ކަނޑައެޅިގެން އެނގެން ނެތްކަމަށް އެފަރާތުން ބަޔާން ކުރާއިރުގަ އަޅުމެން ޓްރައިބިއުނަލް މަރުހަލާގަ ވެސް ފާހަގަކޮށްފަ ވާނެ އާމްސް ލެންތް މީރާއިން މި ލޯނުގެ ފުރަތަމަ ކަމަކަށް މި ލޯނުގެ އެކުރެޓް ޑިލިނިއޭޝަން އެންމެ ފުރަތަމަ މި ހެދީ. އެސްޓޭޓް ނޫމަޑި ރިސޯޓް އެންޑް ރެސިޑެންސް، ނޫމަޑި ރިސޯޓް އެންޑް ރެސިޑެންސް އެސްޓޭޓަށް ދީފަވާ ލޯނުގެ މުއާމަލާތަށް ބެލިއިރުގަ ފުރަތަމަ ކަމަކަށް މީރާއިން އެ މުއާމަލާތުގެ އަސްލު ދެނެގަތް. އެއީ ކޮމްޕެރެބިލިޓީ އެނަލިސިސް އެއް ހަދާއިރު ފުރިހަމަވާންޖެހޭ އެއް ރުކުނެއް އެއީ. އަސްލު ދެނެގަތްއިރު ލޯނެއްކަމަށް މީރާ ގަބޫލުކުރެވޭތީ ދެން މި ބެލީ މި ލޯނުގެ ލޯނު ކޮށްފަ މިއޮތް ކޮމްޕެއާ މި ކުރަނީ އެހެން ފަރާތަށް. އެ ފަރާތަށް ފުރަތަމަ މީރާއިން އެންމެ ފުރަތަމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް މީރާއިން ފުރުސަތު ދީފަ ވާނީ މި އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅުމުގެ ބޭނުމަށް. މިހާރު މުޅި އިންޓްރެސްޓް ރޭޓް ކަނޑައަޅުމުގެ ލޯނެއް ކަމަށް ކަނޑައަޅާ ހިސާބު. އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅުމުގެ ބޭނުމަށް އެ ފަރާތުން ނޮން ރިލޭޓެޑް ފަރާތަކަށް ލޯނެއް ދޭ ހާލަތެއްގަ ކަނޑައަޅާނެ އިންޓްރެސްޓް ރޭޓުތަކެއް މީރާއަށް ހިއްސާ ކުރާށޭ. އެ ފަރާތަކުން މިއަކަށް އޮޑިޓް މަރުހަލާގަ އެއްވެސް ޖަވާބެއް ދީފަކައެއް ނުވެ ނެތް. އެއާ ގުޅިގެން މުޅިން ވެސް މި ފާހަގަކުރަނީ ތިމަންނަމެން އެހެން ލޯނެއް އެހެން ފަރާތަކަށް ދޭން ވެސް ދޭނެޔޭ. އެ އިތުރު އެއްވެސް ކަމެއް އެ ހާލަތެއް މެދުވެރިވެސް ނުވާނެޔޭ. އެފަދައިން ބަޔާން ކުރުން ފިޔަވާ އިތުރު އެއްވެސް ޑޮކިއުމެންޓެއް އެ ފަރާތުން ހުށަހަޅާފަ ނީންނާނެ. އެހާ ހިސާބުން މީރާއިން މި އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅުމުގަ މި ކޮންސިޑާ މި ކުރަން މި ޖެހެނީ މީރާއިން އެފަދަ ހާލަތެއްގަ ލިބިފަ ހުރި ނޫނީ ލިބެން ހުރި ޑޮކިއުމެންޓްސްތަކަށް ބިނާކޮށް. އަޅުމެން ވާނީ އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅުމުގަ މި މީރާއިން މި އެމްއެމްއޭއިން ޕްރައިވެޓް ކުންފުނިތަކަށް ދޭ ލޯނުތަކުގެ އެނަލިސިސްއެއް ހެދުމަށްފަހު އިންޓްރެސްޓް ރޭޓު ކަނޑައަޅާފަ އަޅުމެން ވާނީ. އޮޑިޓް ރިޕޯޓަށް ނަޒަރު ކުރީމަ ވެސް އެކަން އެނގިގެންދާނެ. އެގޮތަށް ކަނޑައެޅިއިރު ވެސް އަޅުމެން އިންޓްރެސްޓް ރޭޓު ގޮތުގަ ކަނޑައަޅާފަ ވެސް މިއިންނަނީ އެމްއެމްއޭއިން މި ޕްރައިވެޓް ކުންފުނިތަކަށް ދޭ ލޯނުތަކުގެ އެނަލިސިސްއެއް ހެދުމަށްފަހު އެންމެ ކުޑަ އިންޓްރެސްޓްގެ ރޭޓު. އެންމެ ކުޑަ އިންޓްރެސްޓްގެ ރޭޓު ކަނޑައަޅާފަ އަޅުމެން ވާނީ މި 29 ބީޕީޓީ ގާނޫނު 89 ވަނަ މާއްދާގެ ޅ ގެ ދަށުން މި މުއާމަލާތު އިންޓްރެސްޓް ރޭޓްގެ މި އާމްސް ލެންތް ރޭޓެއް އަޅުމެން ކަނޑައަޅާފަ މިއިންނަނީ. އަޅުމެން މިގޮތަށް މިހެދިއިރު ފުރަތަމަ ދެން މި ބަލަންޖެހޭނެ މިފަދަ މީރާއިން މިފަދައިން އަމަލު ކުރިއިރުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް މި ފާހަގަކުރާ ކޮމްޕެރެބިލިޓީ އެނަލިސިސް އަދި ސީޑީއެލްއެޗްޓީގެ މައްސަލައިގަ އެންމެ ފަހުން ހައިކޯޓުން ނިންމެވިއިރު ފާހަގަކުރި ގޮތަށް ކަންކަން ފުރިހަމަ ވެފަ އޮތްތޯ. ކޮމްޕެރެބިލިޓީ އެނަލިސިސް ފުރަތަމަ ހެދިއިރު އެކިއުރޭޓް ޑިލިނިއޭޝަން ހެދި. މުއާމަލާތުގެ އަސްލު ދެނެގެން، އަސްލު ދެނެގަނެފަ ލޯނެއްކަން ކަނޑައެޅުނު ހިސާބުން ދެން މި ކޮމްޕެއާ ކުރަން ފުރަތަމަ ފުރުސަތު މި ދިނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އަންރިލޭޓެޑް ޕާޓީއަކާ އެއްކޮށް ވާނެ ނަމަ ވާނެ އިންޓްރެސްޓް ރޭޓް މީރާއިން ހިއްސާކޮށްދެއްވާށޭ. އެގްރިމެންޓް ހުށަހަޅާފަ ނެތީމަ މީރާއިން އެމްއެމްއޭގެ ރޭޓް އަޅުމެން ވަކީލް، ވަރަށް ބޮޑަށް ތަކުރާރުވަމުން ދާކަން ފާހަގަކުރެވޭ. ތަކުރާރު ނުވާ ގޮތަށް ކުރިއަށް ގެންގޮސްދެއްވާ. އާދެ، އަޅުގަނޑު ބުނަން ބޭނުންވާ ކަމަކީ، މި ތިން ރުކުނެއް އެބަ ވެޔޭ ފުރިހަމަ ވާން ޖެހޭ ކޮމްޕެރެބިލިޓީ އެނަލިސިސް އެއް ހަދަން. އެ ތިން ރުކުން ވެސް މި މުއާމަލާތުގެ މި ނޫމަޑީގެ ފަރާތުން މި ދިން ލޯނާ ގުޅިގެން މީރާއިން ތިން ރުކުން ވެސް ފުރިހަމަ ކޮށްފަ އެބަ އޮތީ. އެހެންވެ، ކޮމްޕެރެބިލިޓީ ނުހަދައޭ ބުންޏަކަސް ހަގީގަތުގަ އެއީކީ ކަން ވެފަ އޮތް ގޮތެއް ނޫން. ކޮމްޕެރެބިލިޓީ ހަދާފަ އެބަ. އަޅުމެންގެ އިސްތިއުނާފް ބިނާކުރީ ކޮމްޕެރެބިލިޓީ ހެދުމަކީ މީރާގެ މައްޗަށް ގާނޫނު ލާޒިމް ކޮށްފައި ކަމަކަށް ނުބުނެވޭނެޔޭ ޓްރައިބިއުނަލަކަށެއް. އެއީ ޓްރައިބިއުނަލް މި ބީޕީޓީ ގާނޫނުގައި އެފަދައިން ބަޔާންކޮށްފަ ނެތީމައޭ. އެކަމަ އަޅުމެން އެއްއިރެއްގަ ވެސް ކޮމްޕެރެބިލިޓީ ހަދާފަކާ ނީންނާނެއެކޭ އަޅުމެންނެއް ނުދަންނަވަން. ދެވަނަ ލޯނާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން ހަގީގަތުގަ ކޮށްފަވާ ގޮތަށް ބަލާއިރުގަ ދެވަނަ ލޯނުގެ ސެކިއުރިޓީއެއް ވެސް ނުއެއް ނެތް. މި ރީޕޭމަންޓް ޝެޑިއުލްއެއް ވެސް މި ލޯނެއްގައި ބަޔާންކޮށްފަކާ ނުއެއް ނެތް. ދެން ލޯނާ ގުޅިގެން މި ލޯނު ދިންތާ 4 އަހަރު ވީއިރު ވެސް ލޯނު ރީޕޭ ކޮށްފަ ނެތްއިރުގަ ލޯނު ރީޕޭ ނުކުރާ ކަމުގަ ވާނަމަ ލޯނު ދިން ފަރާތަކުން އެ ލޯނު ހޯދުމަށް މަސައްކަތް ކުރާނެ ގުޅުމެއް ނެތް ދެ ފަރާތުން ކަމުގަ ވާނަމަ. އަޅުގަނޑެއް ހަމަ ހުރެފަކާއި އަޅުގަނޑުގެ ގުޅުން ނެތް މީހަކަށް ލޯނެއް ދީފަކާއި އެއްވެސް އަޅުގަނޑަކަށް ނޫން އެއްވެސް ފަރާތަކުން ބޭންކަކުން ވެސް އެއްވެސް ފަރާތަކުން ހަމަ 3-4 އަހަރު ވެގެން ދާއިރު ވެސް އަޅާނުލާ ދޫކޮށްލާފަކައެއް ނޯންނާނެ. ކޯޓަށް ވެސް ދާނެ އެ ލޯނު ހޯދުމުގެ މަސައްކަތް ވެސް ކުރާނެ. އެހެންނަމަވެސް މި ލޯނު އިސްތިއުނާފް ކުރާ ފަރާތުގަ ޝެއާ ހޯލްޑަރެއް ދީފައި ލޯނަށް ބަލާއިރުގަ 3-4 އަހަރު ވެގެން ދިޔައިރު ވެސް ލޯނު ރީޕޭ އެއްވެސް މިންވަރެއް ރީޕޭ ކޮށްފަ ނެތްއިރުގަ އެ ލޯނު ހޯދާކަށް އެއްވެސް މަސައްކަތެއް ކޮށްފަކާއެއް ނުވޭ. ސެކިއުރިޓީއެއް ނެތީމަ އެ ލޯނު ހޯދާކަށެއް އެ ރައުސުލްމާލު ވިއްކާ، މި ސެކިއުރިޓީ ވިއްކައިގެން ވެސް އެ ލޯނު ކަވަރ ކުރެވޭނެ އެއްވެސް ގޮތެއް ވެސް ނެތް އަންސެކުއަރޑް ލޯނެއް ދީފަ ވާތީވެ. އެފަދަ ހާލަތަކީ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގަ ވެސް މި ބުނަނީ އަދި އޯއީސީޑީގެ ވެސް މި ބަޔާން ކުރަނީ ކޮމްޕެރެބިލިޓީ އެނަލިސިސް ހެދުމުގަ ވެސް މި ބަޔާން ކުރަނީ ލޯނު އަސްލު ދެނެގަންނައިރުގައި ލޯނެއްކަން ނޫން ޑެޓެއްކަން ދެނެގަންނައިރުގަ ޑެޓެއް ކަމަށް މި އިކުއިޓީއެއް ކަމަށް މާފުކުރައްވާ، ޑެޓެއް ނޫން އިކުއިޓީއެއްކަން ދެނެގަންނައިރުގަ އިކުއިޓީއަކަށް ވާ ކަމުގަ ވާނަމަ އެ މުއާމަލާތް ޓެކްސް ބިނާކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގަ ނުހިމެނޭ. މީގެ މީރާއިން ދެވަނަ ލޯނާ ގުޅިގެން ބީޕީޓީ ގާނޫނުގެ 89 ވަނަ މާއްދާގެ ޅ ކާފްގެ ދަށުން ޑިސްރިގާޑް ކުރަން މިޖެހެނީ އިސްތިއުނާފް ކުރާ ފަރާތުން މި ޝެއާ ހޯލްޑަރެއް އިސްތިއުނާފް ކުރާ ފަރާތަށް ލޯނެއް ދީފަ ވާއިރުގަ ސެކިއުރިޓީއެއް ނެތި 4 އަހަރު ވެގެން ދިޔައިރު ވެސް މި އަދަދު މި ހޯދަން މަސައްކަތްކޮށްފަ ނުވާއިރުގަ، ދައްކާފަ ނުވާއިރުގަ، ފައިސާ ހޯދަން މަސައްކަތްކޮށްފަ ނުވާއިރުގަ، މީގެ ގުޅުން ނެތް ފަރާތަކުން ކުރާ ބީދައިން ކޮށްފަވާ މުއާމަލާތެއް ނޫންކަން މިކަންކަމަށް ބެލުމުން ވެސް އެނގިގެން ދާތީވެ، އަޅުމެން އެ ލޯނުގެ އަސްލު ދެނެގަނެފަ އެއީ އިކުއިޓީއެއް ކަމަށް ކަނޑައެޅީ. އެއީ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ކާފުގަ މި ދަންނަވަނީ ގުޅުމެއް ނެތް ދެ ފަރާތުން މެދުގަ އެ މުއާމަލާތް ހިނގާ ގޮތަށް، ގުޅުން ނެތް ފަރާތުން މެނުވީ ނުކުރާނެ މުއާމަލާތެއް ކަމުގަ ވާނަމަ ޓެކްސް ބިނާކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގެ މުއާމަލާތެއް ނުހިމެނޭނެ. އެހެންވެ، އެއީ އަޅުގަނޑުމެން ހަގީގަތުގަ މި ދެ ލޯނާ ގުޅިގެން ތަފާތު ދެގޮތަކަށް އަމަލު ކުރެއްވި އިރުގަ، އަޅުގަނޑުމެން ތަފާތު ދެގޮތަކަށް އަމަލު ކުރި ސަބަބުގެ ތަފްސީލަކީ މިއީ. އެފަރާތުން މި ދެންނެވި މި ތަފްސީލެއް ނޭނގެ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ވާހަކަތަކަކީ ޓްރައިބިއުނަލް މަރުހަލާގަ ދައްކާފަ ހުރި ވާހަކަތަކެއް. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން ދެ ލޯނާ ގުޅިގެން އަޅުގަނޑަކަށް ނޭނގެ ތަފާތު ދެގޮތަކަށް އަމަލުކޮށްފަ، ހުދު އިސްތިއުނާފް ކުރާ ފަރާތުން ވެސް ދެ ލޯނާ ގުޅިގެން ތަފާތު ދެގޮތަކަށް މި އަމަލު ކުރަނީ. އެއް ލޯނަކީ އާމްސް ލެންތެއް ބުނާއިރު އަނެއް ލޯން އެހެން ވެއްޖެއްޔާ އާމްސް ލެންތަށް ނުވާންވީ ސަބަބެއް އަޅުގަނޑަކަށް އަންޑަސްޓޭންޑް ނުވޭ ކަމަކަށް. އެ ފަރާތުން އެއް ލޯން އެބަ މަސައްކަތް ކުރައްވާ އާމްސް ލެންތެއް ނޫނޭ ކިޔާފަ ދޫކޮށްލުމުގެ ބޭނުމުގަ ވެސް. އަޅުގަނޑަކަށް އެއްވެސް ވަރަކަށް އެއްވެސް އަންޑަސްޓޭންޑް ނުވޭ. ދެން މި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު އެންމެ ފަހު އަޑުއެހުމުގެ ފަރާތުން ދެއްކި ވާހަކަތަކާ ގުޅިގެން ފާހަގަކުރެވުނު އެއްކަންތައް އެއީ، މި ލޯނާ ގުޅިގެން މީރާއިން އަމަލުކުރި ގޮތް ދޭހަ ނުވާކަމަށް އެ ފަރާތުން ބަޔާންކުރާ މިކަންކަމުގެ ތަފްސީލު އަޅުގަނޑު ދެއްވާފަވާއިރުގަ، ޓްރައިބިއުނަލުން މި ދަންނަވަނީ ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ހެދުމަކީ މީރާގެ ޒިންމާއެއް ކަމަށް ބަޔާންކޮށް، ހަދާފަކަށް ނެތޭ ބަޔާންކޮށް، މި މައްސަލާގަ މީރާގެ ނިންމުން ގޯސް ކަމަށް ޓްރައިބިއުނަލުން ނިންމަވާފަ. ހަގީގަތުގަ މީރާއިން ކޮށްފަ އޮތް ކަމެއް މިގޮތަކަށެއް މި ޓްރައިބިއުނަލް މަރުހަލާގަ މިއަށް ތަފްސީލް ގޮތެއްގަ ވާހަކަ ދެކެވިފަވާ އިރުގަ، މިކަންކަމަށް ނަޒަރު ނުކޮށް ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅުއްވާފަ ވާތީވެ، އެކަންކަމުގެ މައްޗަށް ބިނާކޮށް މި މައްސަލާގަ އިސްތިއުނާފް ކޮށްފަވެސް މިވަނީ. މި އަޅުގަނޑު އެންމެ ފަހުގެ ރެސްޕޮންސްގެ ފަރާތުން ދެއްކި ވާހަކަތަކާ ގުޅިގެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކެއް. ޝުކުރިއްޔާ. މީރާގެ ފަރާތުން ވިދާޅުވެއްޖެ މި ގުޅުން ނެތް ފަރާތަކުން ކުރާ އުސޫލުން ކޮށްފައިވާ މުއާމަލާތެއް ކަމަށް ޓެކްސް ދައްކާ ފަރާތުން ބުނާ ނަމަ، އެކަން ސާބިތު ކުރަން ޖެހޭނީ އެ ފަރާތުން ކަމަށް. މީރާއިން މިގޮތަށް ދެކޭ ގާނޫނީ ބިނާއަކީ ކޮބައިތޯ؟ މި ހަގީގަތުގަ އަޅުގަނޑު ފާހަގަ، މި ހަވާލާ ދީފަވާނީ އިސްތިއުނާފީ ނުކުތާއާ ގުޅިގެން ފަނޑިޔާރު ފާހަގަކުރެއްވި ކަންތައްތަކާ ގުޅިގެން އަޅުގަނޑުމެން ވާނީ އިސްތިއުނާފީ ނުކުތާ ވެސް ބައްޓަންކޮށްފަ. އެއީ 7.5. އަޅުގަނޑުމެން ހަވާލާ ދީފަވާނީ ޓްރައިބިއުނަލްގެ ގަވާއިދުގެ 34 ވަނަ މާއްދާއަށާ ސުޕްރީމް ކޯޓުގެ މި އަޙްމަދު ނާޝިދު ވާސަސް މުޙައްމަދު މުޞްޠަފާ A 2010/SCA/02. ދެން ފަނޑިޔާރުގެ ތި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި ތަންކޮޅެއް ދުރުން މި އެންމެ ފަހުގެ އަޑުއެހުމުގެ އިދާރީ ގަވާއިދުގެ 38 ވަނަ މާއްދާއަށް ހަވާލާ ދީފަ ވާތީވެ އެއާއެކު ހަގީގަތުގަ މި ފުރަތަމަ މީރާއިން އޮޑިޓެއް ކުރާ އިރުގަ މި ބަލަނީ ޓެކްސް ދައްކާ ފަރާތުން ކޮށްފަވާ މުއާމަލާތަށް. އެ މުއާމަލާތް މީރާއިން ވަކި ގޮތަކަށް މި ގާނޫނުގަ އޮތް ނޫން ގޮތަށް ކޮށްފަވާ ކަމުގަ ވާނަމަ، މީރާއިން އެ ފުރުސަތު ދޭނެ އެކަންކަން ސާބިތުކޮށްދޭން. ދެން މީރާއިން ވަކި ގޮތަކަށް އޮޑިޓްގެ ނިންމުމުގެ ކަނޑައަޅާ ހިސާބުން ދެން މި އޮންނަނީ އިއުތިރާޒްގެ މަރުހަލާ. އިއުތިރާޒް މަރުހަލާއަށް ވެސް މި ބަޔާންކުރަނީ މީރާގެ ނިންމުން ގޯސްވާ ސަބަބު ބަޔާންކުރުމަށް. މާނަޔަކީ މީރާއިން މިސާލަކަށް މިއީ މި ލޯނަކީ އާމްސް ލެންތުގަ ކޮށްފަވާ ލޯނެއް ނޫން ކަމަށް މީރާއިން ބުނާނަމަ، އެ ބުނާ ބުނުން ސާބިތުކޮށްދިނުމުގެ ކަންކަން ކުރަން މިޖެހެނީ އިއުތިރާޒްގެ މަރުހަލާގަ ވެސް އިއުތިރާޒް ކުރާ ފަރާތުންނޭ. އެކަން މި އިނގެނީ އިދާރީ ގަވާއިދުގެ 38 ވަނަ މާއްދާ. ދެން މި އޮންނަނީ އިއުތިރާޒު ނިންމާ ނިންމުން ޓްރައިބިއުނަލަށް ހުށަހަޅާ. ޓްރައިބިއުނަލަށް ހުށަހަޅާއިރު ވެސް ޓްރައިބިއުނަލްގަ ވެސް މި އޮންނަނީ މައްސަލަ ހުށަހަޅާ ފަރާތުންނޭ އެކަން ސާބިތުކޮށްދޭން މިޖެހެނީ. އެ އަޅުމެން މި ބަޔާންކުރަނީ ހަގީގަތުގަ ފުރަތަމަ މި ފެށިގެން މި އަންނަ ހިސާބަކީ ވެސް ހަގީގަތުގަ މި ލޯނެއް މީ އާމްސް ލެންތުގަ އޮތް ލޯނެއް ނޫން ކަމަށް މީރާ ބުނާ ކަމުގަ ވާނަމަ، މީތި އެފަރާތުން މި ބުނަނީ އާމްސް ލެންތުގައޭ މި އޮތީ ކިޔާފަ މި އޮތީ ލޯނުގެ މުއާމަލާތުގެ އިންޓްރެސްޓް ރޭޓް އެފަރާތުން އުނިކުރުމަށް އެދި. އެގޮތަށް ބުނާނަމަ އެ އާމްސް ލެންތުގައޭ އޮތީ އެފަރާތުން އެބަޖެހޭ ކިޔާދޭން. އޮޑިޓް މަރުހަލާ ކިޔާދީފަ ނެތީމައޭ މީރާއިން މި ލޯނު ޑިސްރިގާޑް ކޮށްފަ މި އިންނަނީ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެބައޮތްތޯ ދެންމެ ކުރި ސުވާލާ ގުޅިގެންނާ އަދި އެ ރައްދާ ގުޅިގެން ވެސް ދައްކަން ބޭނުންވާ ވާހަކަތައް ދެއްކުމަށް ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅު އެންމެ ފުރަތަމަ މީރާއިން މިއަދު ދެންމެ ދެއްކި ވާހަކަތަކާ ގުޅިގެން އަޅުމެން ފާހަގަކުރަން ހުރި ކަންކަމަށް ޖެހިލާނަން. އެގޮތުން މީރާގެ ފަރާތުން ހާޒިރުވި ވަކީލް އެންމެ ފުރަތަމަ ޖެހިލެއްވީ ބާޑަން އޮފް ޕްރޫފާ ގުޅޭގޮތުން. އެންމެ ފުރަތަމަ ފާހަގަކުރެއްވި ކަމަކީ އިދާރީ ގަވާއިދުގެ 38 ވަނަ މާއްދާއާ އެފަރާތުން ހަވާލުވެފަ ނުވާނެ ކަމަށް. އެހެންނަމަވެސް އެއީ އެކަން އޮތްގޮތެއް ނޫން. އެފަރާތުގެ އިސްތިއުނާފް ފޯމްގެ 80.6.2ގަ އަކުރުން އަކުރަށް އެބައޮތް އިދާރީ ގަވާއިދުގެ 38 ވަނަ މާއްދާއާ ހަވާލާ ދީފަ. އަޅުމެން އަޑުއެހުމުގަ ދެއްކި ވާހަކައަކީ އަދި އަޅުމެންގެ ހުށަހެޅި ހުށަހެޅުމަކީ 38 ވަނަ މާއްދާ، އިދާރީ ގަވާއިދުގެ 38 ވަނަ މާއްދާގެ ހަގީގަތުގަ އޮބްޖެކްޝަންގަ ސާބިތުކުރުމުގެ ބުރަ އޮންނަ ގޮތާ ގުޅޭ ގޮތުން އޮންނަ މާއްދާއެއް ކަމަށް ވާތީވެ، އެ މާއްދާ މި މައްސަލަ، މި މަހައްލުގަ އެ ވާހަކަ ނުދެކެވޭނެކަން. ދެން އެ ފަރާތުން އިއްޒަތްތެރި ފަނޑިޔާރު ދެންމެ ކުރެއްވި ސުވާލާ ވެސް އެކީ، އެ ސުވާލުގެ ޖަވާބަށް ވެސް އެކީ، ދެން ބާޑަން އޮފް ޕްރޫފާ ގުޅޭ ގޮތުން ދެއްކި ވާހަކަތަކަށް ޖެހިލާނަން. މީރާއިން ހަގީގަތުގަ ޓްރައިބިއުނަލަށް ހުށަހަޅާ މައްސަލަތަކުގަ ބާޑަން އޮފް ޕްރޫފް އޮންނަނީ ހަމައެކަނި ޓެކްސް ޕޭޔަރަށް ކަމަށް މީރާއިން ދަންނަވަނީ، ޓްރައިބިއުނަލްގެ އޭރު ޓްރައިބިއުނަލްގެ ގަވާއިދުގެ 34 ވަނަ މާއްދާ ހަވާލާދީ. 34 ވަނަ މާއްދާގަ މި އޮންނަނީ، މީރާއިން 34 ވަނަ މާއްދާ ކިޔުން އެހެންނޫނީ އަކުރުން އަކުރަށް ނުދަންނަވާ ކުރިއަށް ގެންދަވާނެ. އެއީ އެ މާއްދާ އޮންނަނީއަކީ މީރާއިން ދަންނަވާ ގޮތަކަށް ނޫން. ހަގީގަތުގަ އެ މާއްދާގަ މި އޮންނަނީ ޓްރައިބިއުނަލަށް ހުށަހެޅޭ މައްސަލައެއްގަ ހެކި ސާބިތުކޮށްދޭން ޖެހެނީ މައްސަލަ ހުށަހަޅާ ފަރާތުންނޭ. އަޅުން ކުރީ ދުވަހު އަޑުއެހުމުގަ ވެސް ދެންނެވިން އަޅުމެން އިންކާރެއް ނުކުރަމޭ، އަދި ބަހުސެއް ވެސް ނުއުފައްދަމޭ، އަޅުމެން ހުށަހަޅާ ހެއްކެއް ސާބިތު ކުރަން ޖެހެނީ އަޅުމެން ކަން. މީރާއިން އެ މާއްދާ ހަވާލާދީ މި ދަންނަވަނީ ޓްރައިބިއުނަލަށް ހުށަހަޅާ މައްސަލައެއް ސާބިތުކުރުމުގެ ބުރަ އޮންނާނީ އަޅުމެންނަށް އެކަނިކަން. ހަގީގަތުގަ މި މައްސަލައަށް ދަފު ސާބިތުކުރުމުގެ އުސޫލު މި މައްސަލައަށް ތަތްބީޤު ކުރާއިރުގަ ވެސް މި މައްސަލާގެ ކަން ހިނގާ ދިޔަ ގޮތަށް ބަލާއިރު މި ވެގެން ދިޔަ ގޮތަކީ، މި މައްސަލާގަ އޮތް މައިގަނޑު ބަހުސަކަށް އެހެންނޫނީ ޓެކްސް ދައްކާ ފަރާތުގެ މައިގަނޑު ޝަކުވާއަކަށް ވެގެން ދިޔައީ ދެތިން ކަމެއް. އެންމެ މައިގަނޑު ޝަކުވާއަކަށް ވެގެން ދިޔައީ މީރާއިން ޓެކްސް ދައްކާ ފަރާތުން ނޫމަޑިން ދީފަވާ ލޯނާ، ނޫމަޑިން ނަގާފަވާ ލޯނުގެ އިންޓްރެސްޓް އޮތީ އާމްސް ލެންތް ޓާމްސްގަ ނޫންކަމަށް ނިންމަވާ، އެއާމެދު މީރާއިން ގޮތް ނިންމަވާ، އަދި އެއަށް އިތުރަށް ދައްކަންޖެހޭ ޓެކުހުގެ އަދަދެއް މީރާއިން ކަނޑައެޅިއިރު، އެ ކަނޑައެޅި ކަނޑައެޅުން ބިނާވި އެކަށީގެންވާ ސަބަބެއް މީރާއިން ބަޔާންކޮށް ނުދޭކަން. އެ ސަބަބު ބަޔާންކޮށްދޭން މި އޮންނަނީ އޯއީސީޑީ ޓްރާންސްފަރ ޕްރައިސިން ގައިޑްލައިންސްގަ އޮންނަ ކޮމްޕެރެބިލިޓީ އެނާލިސިސް ހަދައިގެން ކަން. މީރާއިން އެ އެނާލިސިސް ނަހަދާ ކަން. އެއީ އަސްލު ހަގީގަތުގަ މި މައްސަލައިގެ މައިގަނޑު ޝަކުވާއަކަށްވީ. ދެން އިތުރު ޝަކުވާއަކަށްވީ ދެ ލޯނެއް އޮތްއިރު، އެއް ލޯނެއްގަ މި ވާގޮތަކީ އެއް ލޯނަކީ ނޫމަޑި ރިސޯޓްސްއިން ނަގާފަވާ ލޯނެއް. އެހެންވީމަ އެ ލޯނުގެ އިންޓްރެސްޓް މިވަނީ ނޫމަޑި ރިސޯޓްސްގެ އެކްސްޕެންސަކަށް. ވީމަ މީރާއިން މި ހައްދަވާ ގޮތަކީ އެ އެކްސްޕެންސް ޑިސްރިގާޑް ކުރައްވަނީ. ޑިސްރިގާޑް ކުރެއްވީމަ ޕްރޮފިޓް އިންކްރީޒް ވެގެން، ގިނަވެގެން، ދައުލަތަށް ދައްކަންޖެހޭ ޓެކްސް ގިނަވާނެތީވެ. ދެން މި އޮންނަނީ ނޫމަޑި ރިސޯޓްސްއިން ދޫކޮށްފަވާ ލޯނެއް. އެ ލޯނުގެ އިންޓްރެސްޓް މީރާއިން މި ހައްދަވާ ގޮތަކީ އިންޓްރެސްޓް ހިމަނަން ޖެހޭނެ ކަމަށް ބަޔާންކޮށް، އިންޓްރެސްޓް އަދަދެއް ޖައްސަވާފަ، އޭރަށް އިންކަމް އިންކްރީޒް ވާނެތީވެ، އަދި ޕްރޮފިޓް އިންކްރީޒްވެ، ދައުލަތަށް ދައްކަން ޖެހޭ ޓެކްސް ގިނަވާނެތީވެ، އެ މަގުން މީރާއިން ކަން ކުރެއްވި. ނޫމަޑީގެ ޝަކުވާއަކަށް ދެންވި ކަމަކީ ކީއްވެގެންތޯއޭ ދެ ލޯނަށް ދެގޮތަކަށް ތި ހައްދަވަނީ؟ އެކަމެއް މީރާއަކަށް ބަޔާންކޮށް ނުދެވޭ. އެއް ލޯނުގަ މީރާއިން ހަވާލާދެނީ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ކާފަށް. އަނެއް ލޯނުގަ މީރާއިން ހަވާލާދެނީ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ޅަވިޔަންޏަށް. އެ ދެ ލޯނުގެ ދެ މާއްދާއަކަށް ހަވާލާދީ ދެގޮތަކަށް އެކަން ކުރައްވާ ސަބަބެއް މީރާއަކަށް ބަޔާންކޮށް ނުދެވޭ. އަޅުމެންނަށް ފެންނަން އޮތީ މީރާއިން ކަން ކުރައްވާ ގޮތަކީ ދައުލަތަށް ޓެކްސް ދައްކާ ފަރާތްތަކުން ދައްކަންޖެހޭ ޓެކްސް އެންމެ ގިނަވާނެ ގޮތަކީ ކޮބާތޯ ބައްލަވާފަ، އެތަނަށް އެންމެ ގިނައިން އަދަދެއް އަންނަ ގޮތަށް ފޯމިއުލާ ޖައްސަވައިގެން މީރާއިން ކަން ކުރައްވާ ކަމެއް. އެކަމަކަށް މީރާއިން ޖަވާބެއް ނުދެވޭ. އެހެންވީމަ، ޓްރައިބިއުނަލަށް މައްސަލަ ހުށަހެޅިގެން ދިޔައިރު، ޓްރައިބިއުނަލްގެ ޓެކްސް ދައްކާ ފަރާތުގެ ޝަކުވާއަކަށް ވެފަ މިވަނީ، މީރާއިން ނިންމާފަވާ ނިންމުން އިތުރަށް ޓެކްސް ދައްކަން ޖެހޭ ކަމަށް މީރާއިން ނިންމާފަވާ ނިންމުން ނިންމާފަ ވަނީ، މީރާއިން އެގޮތަށް ނިންމުމުގެ ކުރިން ކުރަންޖެހޭ ކަންތައްތައް ކުރުމެއް ނެތިކަން. ވަކިން ހާއްސަކޮށް ކޮމްޕެރެބިލިޓީ އެނާލިސިސް ނަހަދާކަން. މީރާއިން ނަހަދާ އޮތް ކޮމްޕެރެބިލިޓީ އެނާލިސިސްއެއް ހަދާފަވާ ކަމަށް އަޅުމެން ދައްކާނެ ހެއްކެއް ނެތް. އަޅުމެންނަށް ދެއްކޭނީ މީރާއިން މިހާތަނަށް އެ އެނާލިސިސްއެއް ހަދާފަ އަޅުމެންނާ ހިއްސާކޮށްފަ ނުވާކަން. ޓްރައިބިއުނަލްގަ ވެސް މީރާއަށް ސާބިތުކޮށް ނުދެވޭ ކަމަކީ، އޯއީސީޑީ ޓްރާންސްފަރ ޕްރައިސިން ގައިޑްލައިންސްއާ އެއްގޮތަށް މީރާއިން ހަދާފަވާ ކޮމްޕެރެބިލިޓީ އެނާލިސިސްއެއް އޮތްކަން. ޓްރައިބިއުނަލުން ނިންމެވީ ވެސް އެގޮތަށް. މިއަދު އަދި މީރާއިން އެބަ ދަންނަވާ އަޅުމެން އޮޅުވާލަން އުޅެނީ ކަމަށް. އެގޮތަށް ދަންނަވާ މީރާއިން މި ދަންނަވަނީ، އެފަރާތުން ބެއްލެވިއިރު އިންޓްރެސްޓެއް ނެތީމަ އެއީ ގުޅުން ނެތް ދެފަރާތެއްގެ މެދުގަ ހިނގާނެ މުއާމަލާތެއް ކަމަށް ނުބެލެވޭ ކަމަށް. އެހާ ހިސާބުން ވެސް އެވީ ގޯސް. ލޯނެއްގެ އިންޓްރެސްޓް ނެތުމަކީ އަދި އެ ލޯނެއް އެއީ ގުޅުން ހުރި ދެފަރާތެއްގެ މެދުގަ ހިނގާފަވާ މުއާމަލާތަކަށް ވުމަކީ ހަމަ އެކަނި އެއީ ޓްރާންސްފަރ ޕްރައިސިން އާމްސް ލެންތް ޓާމްސްގަ ނުހިނގާނެ މުއާމަލާތެއް ކަމަށް މީރާއަށް ކަނޑަ ނޭޅޭނެއޭ. އޭގެ ސަބަބު އެހެންނޫނީ މީރާއިން އެ އެކްސަސައިޒް ހިންގި ގޮތެއް ޓެކްސް ޕޭޔަރަށް ބަޔާންކޮށް ނުދީ އަޅުމެން މި ދަންނަވަނީ. ވަރަށް ކުރުކޮށް ދަންނަވާ ކަމަށް ވަނީ ނަމަ، މީރާއިން ޓްރާންސްފަރ ޕްރައިސިން އޯއީސީޑީ ގައިޑްލައިންސްއާ އެކީ ކޮމްޕެރެބިލިޓީ އެނާލިސިސް އެއް ހެއްދެވި ކަމަށް ދަންނަވާފަ މިއަދު ހައިކޯޓުގަ އަދި ކުރިދުވަހު ހައިކޯޓުގަ އެބަ ދަންނަވާ އެކިއުރޭޓް ޑިލިނިއޭޝަންގެ ވާހަކަ. އަނެއްކާވެސް އަޅު ދަންނަވާލަން އެކިއުރޭޓް ޑިލިނިއޭޝަންގެ ވާހަކައަކީ ޓްރައިބިއުނަލް މަރުހަލާގަ ވެސް މީރާއިން ދެއްކި ވާހަކައެއް ނޫން. އެހެންވީމަ އެކިއުރޭޓް ޑިލިނިއޭޝަންގެ ވާހަކަޔާ ގުޅޭ ގޮތުން މީރާއިން އެ ދައްކާ ވާހަކަތަކަކީ އެއްގޮތަކަށް ވެސް މި މައްސަލައިގަ ރިއާޔަތް ކުރެވޭނެ ކަންކަން ކަމަކަށް އަޅުމެން ނުދެކެން. މީރާއިން އެކިއުރޭޓް ޑިލިނިއޭޝަން ހެދުމަކީ ލޯނުގެ އެހެންނޫނީ މުއާމަލާތުގެ އަސްލަށް ބެލުން ކަމަށް ދަންނަވާފަ ނިންމާލިއެއް ކަމަކު، އެއަކީ އެހާ ސިމްޕަލް ކަމެއް ނޫން. އެއަށްވުރެ ގިނަ އުންސުރުތަކެއް ހިމެނޭ އެނާލިސިސްއެއް އެކިއުރޭޓް ޑިލިނިއޭޝަންއަކީ. އަޅު ޖެހިލާނަން ކޮންމެސް އެއްވަރަކަށް މި ކޮމްޕެރެބިލިޓީ އެނާލިސިސްއާ އެކިއުރޭޓް ޑިލިނިއޭޝަން މި ހިނގާ ގޮތް ވަރަށް ކުރުކޮށް ދަންނަވާލަން. ހަގީގަތުގަ މި މައްސަލައިގަ ދެކެވެން ޖެހޭ ވާހަކައެއް ނޫން. މީރާއިން އެކަމަށް ދެއްކެވީމަ، އެކަމަކު ދެއްކީމަ އެކަމަށް ޖެހިލާނަން. ރާއްޖޭގަ ކޮމްޕެރެބިލިޓީ އެނާލިސިސް ހެދުމުގެ ވާހަކައެއް ގާނޫނަކުން ނެތް. ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގަ މި އޮންނަނީ ގުޅުން ހުރި ދެފަރާތަކުން ހިންގި މުއާމަލާތަކީ ގުޅުން ނެތް ދެފަރާތެއްގެ މެދުގަ، އެހެންނޫނީ އާމްސް ލެންތްގެ ޓާމްސްގަ ހިނގާފަވާ މުއާމަލާތެއް ކަމަށް ކަނޑައަޅަން ޖެހޭނެ ކަމަށް ޓެކްސް ދައްކާ ފަރާތް، ޓެކުހުގެ ބޭނުމަށް. އެކަން ކުރާނެ ވަކި ގޮތެއް ގާނޫނަކުން ނުއެއްނެތް. އެހެންނަމަވެސް، މިހާތަނަށް ނިންމާފަވާ މައްސަލަތަކާ، މީރާގެ ގައިޑްލައިންސްތަކާ އަދި މީރާގެ ރޫލިންގްސްތަކުން މި އެނގެނީ، މީރާއިން ވެސް އަދި ކޯޓްތަކުން ވެސް ރިއާޔަތް ކުރައްވަނީ އޯއީސީޑީ ޓްރާންސްފަރ ޕްރައިސިން ގައިޑްލައިނަށްކަން. އެގޮތުން އެންމެ ފަހުން މި މައުޟޫގަ ނިމުނު މައްސަލައަކީ ހައިކޯޓްގެ 2021 އެޗްސީއޭ 274 އަދި 275، އެ މަޝްހޫރު ގޮތުން ނަމަ ސީޑީއެލްއެޗްޓީ އަދި ސެންކްޗުއަރީ ސޭންޑްސް މައްސަލަ. އެ ދެ މައްސަލާގަ މި ނިމިގެން ދިޔަ ކަމަކީ، ޓްރާންސްފަރ ޕްރައިސިން އާމްސް ލެންތް ޓާމްސްގެ އުސޫލު މި ބެހިގެންދަނީ ތިން ބަޔަކަށްކަން. ތިން ސްޓެޕަކަށްކަން އެހެން ގޮތަކަށް ދަންނަވާ ކަމަށް ވަނީ ނަމަ. އެގޮތުން ފުރަތަމަ ސްޓެޕަކަށް މި އޮންނަނީ ކޮމްޕެރެބިލިޓީ އެނާލިސިސް ހެދުން. ދެވަނަ ކަމަކަށް މި އޮންނަނީ އެކަށީގެންވާ ޓްރާންސްފަރ ޕްރައިސިން މެތަޑެއް ކަނޑައެޅުން. ތިންވަނަ ކަމަކަށް މި އޮންނަނީ އާމްސް ލެންތް ޓާމްސްގަ ހިނގާފަވާ މުއާމަލާތެއްތޯ ބެލުން. މީރާއިން ވެސް މިދަންނަވާ ގޮތަށްކަން އެކަން އޮތީ އެއްބަސްވާކަން އެނގޭ. މީރާއިން ޕަބްލިޝް ކޮށްފަވާ ޓްރާންސްފަރ ޕްރައިސިން ގައިޑްލައިން އަދި މީރާގެ ޓެކްސް ރޫލިން، ރޫލިން ނަމްބަރު ފަހުން ދަންނަވާލާނަން. އޯއީސީޑީ ދެން އަޅުމެން މި ބަލަން މި ޖެހެނީ އޯއީސީޑީގަ ކޮމްޕެރެބިލިޓީ އެނާލިސިސްއާ ގުޅިގެން މި އޮންނަނީ ކޮން ކަންތަކެއްކަން ކުރަން. ކޮމްޕެރެބިލިޓީ އެނާލިސިސްގެ އޮންނަނީ ހަގީގަތުގަ ނުވަ ހަރުފަތެއް. އެއްވެސް ގޮތެއްގަ އޭގެ ފުރަތަމަ ހަރުފަތަކީ ޑިލިނިއޭޝަނެއް ވެސް ނޫން. ކޮމްޕެރެބިލިޓީ އެނާލިސިސްއެއްގެ ތިންވަނަ ހަރުފަތް ޑިލިނިއޭޝަނަކީ. އެހެންވީމަ، ކޮމްޕެރެބިލިޓީ އެނާލިސިސް މީރާއިން އެއްފަހަރު ދަންނަވާ ޑިލިނިއޭޝަނެއް ހެއްދެވި ކަމަށް، އެއީ ކޮމްޕެރެބިލިޓީ އެނާލިސިސްގެ ފުރަތަމަ ހަރުފަތް ކަމަށް، އެހެންވީމަ ކޮމްޕެރެބިލިޓީ އެނާލިސިސް ހެދުނީ ކަމަށް. އެހެންނަމަވެސް އެއީ އެކަން އޮތް ގޮތެއް ނޫން. އަކުރުން އަކުރަށް މިވަގުތަކު ދަންނަވާކަށް ނެތިން އެ ހުރިހާ ސްޓެޕްސް، ހަރުފަތްތަކެއް. މީރާއިން އެގޮތަށް ދަންނަވާއިރު، އޯއީސީޑީގެ އެއްވެސް ވަކި ޕެރެގްރާފަކަށް، ވަކި ފޮޅުވަތަކަށް އެހެންނޫނީ ވަކި ސަފުހާއަކަށް ވެސް ހަވާލާ ނުދީ، އޯއީސީޑީގަ މިހެން އޮންނާނެ، އެހެން އޮންނާނެ ދަންނަވަމުން ކުރިއަށް އެ ގެންދަވަނީ. އެއަކީ އެކަން އެއްގޮތަކަށް ވެސް ކުރެވެން ޖެހޭނެ ގޮތެއް ނޫން. އަޅުމެންނަށް ވެސް މީރާއިން ދަންނަވާ އެއްޗަކަށް ޖަވާބު ވެސް ދެވޭނީ މީރާއިން ކޮމްޕެރެބިލިޓީ އެނާލިސިސްގެ ފުރަތަމަ ހަރުފަތަކީ އެކިއުރޭޓް ޑިލިނިއޭޝަން ކަމަށް އޮތް ތަނެއް ވެސް އަޅުމެންނަށް ދެއްކިގެން. ދެން މީރާއިން ފާހަގަކުރި ކަމަކީ، ދެ ލޯނު ދެގޮތަކަށް، ދެ ލޯނާ މެދު ދެގޮތަކަށް އަމަލު ކުރި އިރު، އެކަމާ މެދު އަޅުމެން ޝަކުވާ ކުރާ ސަބަބެއް ސާފު ނުވާކަން. ހަގީގަތުގަ ދެ ލޯނާ މެދު ދެގޮތަކަށް މީރާއިން އަމަލު މި ކުރައްވާ ސަބަބަކީ، އަޅު ކުރިން ވެސް ދެންނެވި ގޮތަށް، އެއް ލޯނުގެ އިންޓްރެސްޓް މިވަނީ ޓެކްސް ދައްކާ ފަރާތުގެ އިންކަމަށް. އެހެންވެގެން ޓެކްސް ދައްކާ ފަރާތުގެ އިންކަމަށް ވާ ލޯނާ ގުޅިގެން މީރާ މި ހައްދަވާ ގޮތަކީ، އެ އިންކަމް ޑިސްރިގާޑް ކުރަން ނުޖެހޭ މާއްދާއާ މީރާއިން މި ހަވާލާ ދެނީ. ހަވާލާ ދީފަ މީރާއިން މި ނިންމަނީ އެ ލޯނާ ގުޅިގެން އިންޓްރެސްޓް އޮންނާނެ ކަމަށް މި ރޭޓުގަ. އެ ރޭޓު ކަނޑައަޅާއިރުވެސް މީރާއިން މި ބައްލަވަނީ ބޭންކްތަކުން ލޯންތައް ދޫކުރާއިރު ގެންގުޅޭ ރޭޓަށް. އަޅުމެން އެ ކަމާ ގުޅޭ ގޮތުން ވެސް ޓްރައިބިއުނަލްގަ ވަރަށް ތަފްސީލުކޮށް ވާހަކަ ދެއްކިން. އަޅުމެން ދެއްކި ވާހަކަޔަކީ އެ އިންކަމް، ލޯންގެ އިންޓްރެސްޓް އިންކަމް އޮތީ ރިލޭޓެޑް ޕާޓީ ލޯނެއްގައޭ. އެހެން ވީމަ، އެއާ ބޭންކުން ލޯން ދޭއިރު ގެންގުޅޭ ރޭޓާ އެއީ އެއް ހަމައިގަ އެއް އުސޫލެއްގަ އޮންނާނެ ރޭޓެއް ކަމަށް ބައްލަވައިގެން ކުރިއަކަށް ނުވެސް ގެންދެވޭނެ. އެކަން ކޮށްފަ މީރާ މި ދަންނަވަނީ އެއީ ކޮމްޕެރެބިލިޓީ އެނާލިސިސް އަށް ފުދުނީ ކަމަށް. އެހެންނަމަވެސް ހަގީގަތުގަ ކޮމްޕެރެބިލިޓީ އެނާލިސިސް އެއް ހަދާއިރު، ކޮމްޕެރެބިލިޓީ އެނާލިސިސްގަ ވަރަށް މުހިއްމު ކަމެއް ކޮމްޕެރެބަލް ޓްރާންސެކްޝަންސް މި ކޮމްޕެއާ ކުރަން މި ޖެހެނީ އެއް ޓްރާންސެކްޝަން އަނެއް ޓްރާންސެކްޝަނަށް. އޭގެ މާނަޔަކީ އެފަދަ ހަމަ އެހެން ޓްރާންސެކްޝަން މުއާމަލާތްތަކާ ޓެކްސް ދައްކާ ފަރާތުން މީރާއިން ސުވާލު މި އުފައްދާ މުއާމަލާތާ ކޮމްޕެއާ ކުރައްވާފަ، މީރާއިން ނިންމަން މި ޖެހެނީ އާއްމު އުސޫލުން އެވްރެޖްކޮށް އެހެންނޫނީ މީރާއިން އެ ދަންނަވާ މެތަޑެއްގަ އެ ހުންނަ ރޭޓްގަ ކަން މި މައްސަލައިގަ ވެސް އިންޓްރެސްޓް އޮންނާނީ. އެގޮތަކަށް މީރާއިން ކަން ނުކުރައްވާކަން އަޅުމެން މި ފާހަގަކުރަނީ. ދެން މީރާއިން ވަރަށް ވާހަކަ ދައްކަވާއިރު އެބަ ހީވޭ އެކިއުރޭޓް ޑިލިނިއޭޝަން ހެދުމަކީ މީރާގެ މުވައްޒަފަކު އެހެންނޫނީ ވަކީލަކު އެހެން ހުންނަވާފަ މި ލޯނުގެ އިންޓްރެސްޓް ނެތީމަ މިއޮތީ އާމްސް ލެންތް ޓާމްސްގަ ނޫނޭ އެގޮތަށް ނިންމެވުން ހެން. އެހެންނަމަވެސް އަޅު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެކިއުރޭޓް ޑިލިނިއޭޝަނަކީ އެއަށްވުރެ ފުޅާކޮށް އޮންނަ އެކްސަސައިޒެއް. އެގޮތުން އެކިއުރޭޓް ޑިލިނިއޭޝަނެއްގަ ވެސް ވަކި ކަންކަމަށް ބަލަން އެބަޖެހޭ. ކޮންޓްރެކްޗުއަލް ޓާމްސްއަށް ބަލަން އެބަޖެހޭ. ފަންކްޝަނަލް އެނާލިސިސް އެއް ހަދަން އެބަޖެހޭ. ފައިނޭންޝަލް އިންސްޓްރުމެންޓް އެއްނޫނީ ފައިނޭންޝަލް މުއާމަލާތެއް ކަމަށް ވަނީ ނަމަ ފަންކްޝަނަލް އެނާލިސިސްއެއްގަ ބަލަން ޖެހޭ ކަންކަން އެ ފަރާތެއްގެ ކްރެޑިޓް ވަރތިނެސްއާ މިހުރިހާ ކަންކަމަކީ ވެސް. ކެރެކްޓަރިސްޓިކްސް އޮފް ފައިނޭންޝަލް އިންސްޓްރުމެންޓްސްއަށް ބަލަން ޖެހޭ. އިކޮނޮމިކް ސަރކަމްސްޓެންސަސްއަށް ބަލަން ޖެހޭ. ބިޒްނަސް ސްޓްރެޓެޖީސްއަށް ބަލަން ޖެހޭ. މިކަންކަން ނެގިގެންދާނެ ބެޕްސްގެ އިންކްލޫސިވް ފްރޭމްވަރކްގެ B3.1 އިން B3.5 ބަޔާންކޮށްފައިވާ ކަންކަމުން. މި އޯއީސީޑީ ގައިޑްލައިން 2017ގެ، ހަގީގަތުގަ އޯއީސީޑީ ގައިޑްލައިން 2017ގަ މި އެކިއުރޭޓް ޑިލިނިއޭޝަން މި އިބާރާތް ތައާރަފް ކުރެވުނީ ވެސް. އެ ގައިޑްލައިންގެ 1.3.6 ހަވަނަ ޕެރެގްރާފްގަ މި އޮންނަނީ އެކިއުރޭޓް ޑިލިނިއޭޝަން ހަދާއިރު ބަލަންޖެހޭ އިކޮނޮމިކަލީ ރިލެވެންޓް ކެރެކްޓަރިސްޓިކްސް. އަޅުމެން މި ދަންނަވި، އަޅު ކުރިން ވެސް ދެންނެވި ޓެކްސް ރޫލިންގެ ވާހަކަ، އެއީ އޯއީސީޑީ ގައިޑްލައިނަށް މީރާއިން ވެސް ތަބާވަމުންދާކަން އެނގޭ ޓެކްސް ރޫލިން އެއީ މީރާގެ TR-2012/B13 އެ ރޫލިންކަން ފާހަގަކުރަން. އަޅު ދެން ހުލާސާ ކުރުމުގެ ގޮތުން ދެތިން ކަމެއް ފާހަގަކުރަން. މި ހުލާސާ ކުރަން ފުރުސަތު އަރުވާނަން އިނގޭތޯ. ޝުކުރިއްޔާ. މި އަދި އެބައިން މީގެ ތެރެއިން އަޅުމެން އަދި ފަށާ ނުގަނެވޭ ޝަރީއަތެއް. އެހެންވީމަ، މި ވީހާވެސް ވަގުތު ސަލާމަތް ކުރެވޭ ގޮތަކަށް ދެފަރާތުން ވެސް ކުރިއަށް ގެންދިޔައިމަ ރަނގަޅުވާނެ. އިނގޭތޯ؟ ހުލާސާ ކޮށް އެރުވުމަށް ދެފަރާތުން ވެސް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. ތަކުރާރު ނުވާ ގޮތަކަށް ވީހާވެސް ހުލާސާކޮށް، އިނގޭތޯ؟ ހުލާސާކޮށް ދެންނެވި ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ހުލާސާ ކުރާ ގޮތް. އެހެންވީމަ، އެގޮތުން އަޅުގަނޑު ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު ހަމަ ހުލާސާ ކޮށްލަން ބޭނުންވަނީ އަޅުމެން އެންމެ ފަހު އަޑުއެހުމުގަ ވެސް، މިއަދު އަޑުއެހުމުގަ ދެއްކި ވާހަކަތައް ހަމަ ތަކުރާރެއް ވާނީ އިތުރަށް އަޅުގަނޑު ތަފްސީލު ކުރާ ކަމުގަ ވާނަމަ. ދެން އަޅުމެންގެ އިސްތިއުނާފް ފޯމުގަ ފާހަގަކުރި ކަންތައްތަކަށް ސްޓޭ ކުރުމަށް އަޅުމެން އެދެން. ދެން ހަމަ ވަރަށް ކުޑަކުޑަ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދެން މި އިސްތިއުނާފް ކުރާ ފަރާތުން ވާހަކަ ދެއްކެވިއިރުގަ ފާހަގަކުރައްވާފި މި ރިލޭޓެޑް ޕާޓީއަކާއެކު ވެފަވާ ލޯންގެ މުއާމަލާތެއްގަ މި ކޮމްޕެއާ ކުރާއިރުގަ މި ބެންކަކުން އެމްއެމްއޭގެ ރޭޓް އަޅުމެން ނަގާފަވާތީވެ، ބެންކެއްގެ ރޭޓްތައް ބޭނުން ނުކުރެވޭނެ ކަމަށް. އެއީކީ އެގޮތަކަށެއް ނޫނޭ ކަން ކުރެވެން އޮންނަން ޖެހެނީކީ. މި ރިލޭޓެޑް ޕާޓީގެ ލޯނެއް ވެއްޖައްޔާ، ގުޅުން ހުރި ފަރާތަކުން ދޭ ގޮތަށޭ މި ބަލަން ޖެހެނީ. އެ މޭރުމަކުން އަޅުގަނޑަށް ދޭހަވި. އެހެންނަމަވެސް ހަމަ ފާހަގަކޮށްލަން ބީޕީޓީ ގާނޫނުގެ 89 ވަނަ މާއްދާގަ މި 29 ވަނަ މާއްދާގަ ކާފްގަ މި ބަޔާން ކުރަނީކީ އެފަދައިން. 29 ވަނަ މާއްދާ ކާފްގަ މި ބަޔާން ކުރަނީ ގުޅުމެއް ނެތް ދެ ފަރާތުން ކުރާ ގޮތަށޭ މުއާމަލާތް އޮންނަން ޖެހޭނީ. އޭގަ ނުޖެހޭނެ އެ ގުޅުން ހުރި ފަރާތްތަކުން އާއްމުކޮށް ދެނީ ކިހިނެއްތޯ ނެތްތޯ ބަލާކަށެއް ވެސް. ގުޅުން އާއްމުކޮށް ރިލޭޓެޑް ޕާޓީއަކުން މިގޮތަށް ދޭ ކަމަށް ބަޔާންކޮށް، އެގޮތަކަށެއް ނޫނޭ މި އަމަލު ޓެކްސް ބިނާކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގަ އަމަލު ކުރަން މިޖެހެނީ. ޓެކްސް ބިނާކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގަ މި ބަލަން މިޖެހެނީ ގުޅުމެއް ނެތް، ގުޅުން ހުރި ފަރާތްތަކުގެ މެދުގަ ހިނގާ މުއާމަލާތެއް ވެއްޖެ، އެ މުއާމަލާތް ކޮށްފަ އޮތީ ގުޅުމެއް ނެތް ފަރާތުން ކުރާ ގޮތަށްތޯ. އަޅުމެން އެންމެގެ ރޭޓް ނަގަން މިޖެހުނީ އިސްތިއުނާފް ކުރާ ފަރާތަށް އަޅުމެން ފުރުސަތު ދިނިން، އަޅުމެން މިއަދު އަޑުއެހުމުގަ ފާހަގަކުރިން ފުރުސަތު ދިނިން އަންރިލޭޓެޑް ޕާޓީއަކަށް ދެންޏާ ކިހިނެއްތޯ އޮންނާނީ ރޭޓުތައް އަޅުމެންނަށް ހިއްސާކޮށްދެއްވާށޭ. ފަރާތުން ހިއްސާ ކޮށްފަ ނެތީމަ އަޅުގަނޑުމެން ބެންކްގެ ރޭޓްތައް މި ނަގަން މި ޖެހުނީ ވެސް. ނެގިއިރު ވެސް އަޅުމެން ހަމަ މި ޕްރައިވެޓް ކުންފުނިތަކަށް އެމްއެމްއޭ އިން ދޫކުރާ ލޯނުތަކުގެ ރޭޓުތަކަށް ބަލާފަ އަޅުމެން އެނަލިސިސް ހަދާފަ މި ވަނީ ވެސް. އެހެންވީމަ ހަމަ އެކަން އަޅުން ފާހަގަކޮށްލާނެ. ދެން އަޅުމެން އެދެން ހަމަ އަޅުމެން އިސްތިއުނާފް ފޯމުގަ މި ފާހަގަކޮށްފަވާ ކަންތައް އެދޭ ގޮތަކަށް މި ބަޔާންކޮށްފަވާ ގޮތަށް މައްސަލަ ނިންމަވާ ދެއްވާ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ފުރުސަތު ހުލާސާކޮށްލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ހުލާސާ ކުރުމުގެ ގޮތުން ފާހަގަކޮށްލާ ކަމަކީ، މި މައްސަލައިގަ ހަގީގަތުގަ ހުސޫމާތް މި އުފެދުނު ހިސާބަކީ، ދެފަރާތެއްގެ ދެމެދުގަ ޕްރައިވެޓް ޕާޓީސްގެ މެދުގަ ހިނގި މުއާމަލާތަކާ ގުޅިގެން މީރާއިން ހަގީގަތުގަ އަގެއް މި ކަނޑައެޅީ. ދެފަރާތެއްގެ ދެމެދުގަ ހިނގާ މުއާމަލާތެއްގެ އަގު ކަނޑައެޅުމަކީ އެ ދެފަރާތަކަށް ލިބިގެންވާ ހައްގެއް. މީރާއަށް މި ލިބެނީ ޓެކުހުގެ ބޭނުމަށް އެ އަގު ކަނޑައެޅުމަށް ވަކި އުސޫލުތަކެއްގެ ތެރެއިން އެކަން ކަނޑައެޅުމުގެ ހުއްދަ. އެއީ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާއިން. ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގަ ނޯންނަ ކަމަކީ އެކަން ކުރަންވީ ހަރުފަތްތައް ވަކިވަކިން ލިޔެފަ އެހެންނޫނީ އެކަން ކުރަންވީ އުސޫލެއް ނޯންނަނީ. އެ އުސޫލު މީރާއިން ވެސް މި ގެންގުޅުއްވަނީ އެހެންނޫނީ ބޮރޯ ކުރައްވާފަ މި އޮންނަނީ އޯއީސީޑީ ޓްރާންސްފާ ޕްރައިސިން ގައިޑްލައިންސް. އޯއީސީޑީ ޓްރާންސްފާ ޕްރައިސިން ގައިޑްލައިންސްގަ މި އޮންނަނީ، އެކަން ކުރައްވާއިރު ޓެކްސް އޮތޯރިޓީން ކަމަށްވީ ނަމަވެސް، އެކަން ކުރައްވާއިރު ކަން ކުރަންޖެހޭ ގޮތް ކަނޑައަޅާފަ. އެއަކީ ހަމައެކަނި އެ ގައުމެއްގަ އާންމުކޮށް ލޯންތައް ދޭ، ލޯނެއް ކަމަށް ވަންޏާ ލޯންތައް ދޭ އިންޓްރެސްޓް ރޭޓަށް ބަލާފަ އިންޓްރެސްޓް ރޭޓެއް ކަނޑައެޅުމެއް ވެސް ނޫން. ވަކިން ހާއްސަކޮށް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންސްއިން ލޯން ދޭ އިންޓްރެސްޓް ރޭޓަށް މީރާއިން ބައްލަވާފަ ޕްރައިވެޓް ޕާޓީސްގެ މެދުގަ ވަކިން ހާއްސަކޮށް، ކުންފުނީގެ ރިލޭޓެޑް ޕާޓީއަކުން ނެގި ލޯނަކާ، ޝެއާހޯލްޑަރެއްގެ އަތުން ނެގި ލޯނަކާ، ރިލޭޓެޑް ޕާޓީއަކަށް ދޫކުރި ލޯނެއްގެ އިންޓްރެސްޓް ވާންޖެހޭނީ، ބެންކްތަކުން ވެސް ދޫކުރާ ލޯންގެ އިންޓްރެސްޓެއް ދެންނެވުމަކީ، ކޮމާޝަލީ އެއްވެސް ސެންސް މޭކް ކުރާ ކަމެއް ވެސް ނޫން. ވަރަށް ކުރުކޮށް ދަންނަވާ ކަމަށް ވަނީ ނަމަ، މީގަ އޮތް ސުވާލަކީ، ބަހުސަކީ ޓްރައިބިއުނަލް ކުރިމަތީގަ ޓެކްސް އޮތޯރިޓީން ޓެކްސް ޕޭޔަރުން އަގު ކަނޑައަޅާފަ ވަނީ ގޯސްކޮށް ކަމަށް ދަންނަވާ، އެތަނުގަ ވަކި އަގެއް އެ މުއާމަލާތުގަ ސުމެއް ޖައްސަވާފަ އެހެންނޫނީ ޑިސްރިގާޑް ކުރެއްވާފަ، އަނެއް މުއާމަލާތުގަ ވަކި ރޭޓެއް މީރާއިން ކަނޑައެޅުއްވިއިރު، އެކަން ކުރެއްވި ވަކި އުސޫލެއް އެހެންނޫނީ އެކަން ކުރެއްވުމުގަ މީރާއިން ބެލި ކަމެއް އެކަށީގެންވާ މިންވަރަށް ބަޔާން ކުރެވިފަ ވޭތޯ؟ އެ ސުވާލުގެ ޖަވާބަކަށް ޓެކްސް އެޕީލް ޓްރައިބިއުނަލަށް ވާސިލް ވެވުނީ ނޫން ކަމަށް. މީރާއިން މިއަދުވެސް ބަޔާންކޮށް ނުދެވޭ ކަމަކީ، އޯއީސީޑީ ޓްރާންސްފާ ޕްރައިސިން ގައިޑްލައިނާ އެއްގޮތަށް މީރާއިން ކޮމްޕެރެބިލިޓީ އެނަލިސިސް ހަދާފަ ވާ ކަމާ، އެ އެނަލިސިސްއާ ގުޅިގެން، އަދި ޓްރާންސްފާ ޕްރައިސިން ގައިޑްލައިންގައި ހުންނަ ހުރިހާ ކަމެއް މީރާއިން ކޮށްފަވާ ކަމަށް. އެކަމެއް މީރާއަކަށް އަދިވެސް ސާބިތެއް ކޮށް ނުދެވޭ. އެއީ އަޅުމެން ފާހަގަކުރަން އޮތް މައިގަނޑު ކަމަކީ. ދެން ބާޑެން އޮފް ޕްރޫފާ ގުޅޭ ގޮތުންނާ ދެން މީރާއިން އިތުރަށް ދެއްކި ވާހަކަތަކާ ގުޅޭ ގޮތުން އަޅުމެން ދެކޭ ގޮތުގަ އަޅުމެންނަށް މި މައްސަލައިގަ އެކަށީގެންވާ ވަރަކަށް ޖަވާބު ދެވިއްޖެ. އެހެންވީމަ އަޅުމެން އެދެނީ އަޅުމެން އެދިފަވާ ގޮތަށް މި މައްސަލައިގަ ނިންމާދިނުން. ޝުކުރިއްޔާ. އާދެ، ދެން މި ހިސާބަށް އަޅުމެން ފަށައިގަންނާނީ ދެން އޮތް މައްސަލަ އެއީ 10 ނަންބަރު ގަޒިއްޔާ. ދިގުކޮށް ދަންނަވާ ކަމަށް ވަންޏާ 2023/102/10. މި ގަޒިއްޔާގަ އިސްތިއުނާފް ކުރާ ފަރާތެއް ގޮތުގަ މި މަތީ ނޫމަޑި ރިސޯޓްސް ޕްރައިވެޓް ލިމިޓެޑް. އިސްތިއުނާފް ރައްދުވަނީ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީއަށް. އެންމެ ފުރަތަމަ ފުރުސަތު އަރުވާނީ އިސްތިއުނާފް ކުރާ ފަރާތަށް އިސްތިއުނާފް ޝަރީއަތަށް ހުށަހަޅާ ދިނުމަށް. އިނގޭތޯ. އެއަސް ވަގުތު ސަލާމަތް ކުރެވޭ ގޮތަކަށް ކުރިޔަށް ގެންދެވީމަ އަޅުމެންނަށް މިއަދު ނިންމާލެވޭނެ. އަޅުން އުއްމީދުކޮށްގެން މިތިބީ ތިން މައްސަލާގެ އަޑުއެހުން މިއަދު އެއްކޮށް ނިންމާލެވޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުން ވީހާވެސް ކުރުކޮށް ގެންދެވޭތޯ ބަލާނަން. ހައިކޯޓްގެ 10 ވަނަ ގަޒިޔާ. އެ ގަޒިޔާއަކީ ޓްރައިބިއުނަލްގެ TAT-CA-B/2020/012 މައްސަލަ، ނޫމަޑިން އިސްތިއުނާފްކޮށް ހުށަހަޅާފަވާ މައްސަލަ. ވަރަށް ކުރުކޮށް، ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާ އިއްވާލާނަން އަކުރުން އަކުރަށް. މި މައްސަލާގަ އަޅުމެން ހުށަހަޅާފަ މިވަނީ އެއް ނުކުތާ. އެއީ، އެ ނުކުތާއަކީ ސުޕްރީމް ކޯޓުން ނިންމާފަވާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، ބްރެކެޓް ދިވެހި ދައުލަތް، އަދި މާލެ ހައި ޕްރައިވެޓް ލިމިޓެޑް، އެއީ ސުޕްރީމް ކޯޓްގެ ސައިޓޭޝަން ނަމްބަރު 2021 SC 22 މައްސަލާގަ ކަނޑައަޅާފަވާ މައްސަލައެއްގަ ހުކުމެއް ކުރުމުގެ ކުރިން މައްސަލާގެ ވަށައިގެންވާ އެންމެހާ ކަންތަކަށް ރިއާޔަތްކުރަންވާނެ ކަމަށް އޮންނަ އުސޫލާ، މައްސަލާގަ ހިމެނޭ މުހިއްމު ކަންތައްތަކަށް ގޮތް ކަނޑައެޅުމަށް އޮންނަ އުސޫލާ، ސުޕްރީމް ކޯޓުން ނިންމާފަވާ އިސްމާއިލް ޝުޖާއު އަދި ޔޫސުފް ރިޒާ، އެއީ ސުޕްރީމް ކޯޓްގެ މައްސަލަ ނަމްބަރު 2021 SC 98 މައްސަލާގަ ކަނޑައަޅާފަވާ މައްސަލާގަ ފާޅުކަން ބޮޑުކޮށް ފެންނަން ހުންނަ ކަންތައްތަކަށް ގޮތް ކަނޑައެޅުމަށް އޮންނަ އުސޫލާ ހިލާފަށް، ޓްރައިބިއުނަލުން މައްސަލަ ނިންމާފަވުމާ ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ނެތްއިރު އިންޓްރެސްޓް ހަރަދު އުނި ނުކުރެވޭނެ ކަމަށް މީރާއިން ނިންމާފަވާ ނިންމުމާ މެދު ޓްރައިބިއުނަލުން ގޮތެއް ނިންމާފަ ނެތުން. އަޅު ފާހަގަކޮށްލަން އަޅުމެންގެ ނުކުތާގަ އޮތް އިމްލާ ކުށެއް އިންޓްރެސްޓް ހަރަދުގެ އޮތްތަނުގަ އޮންނަ ވާނީ އިންޓްރެސްޓް ހަރަދު އުނި ނުކުރެވޭނެ ކަމަށް. ދެން އަޅުން ނުކުތާގެ ތަފްސީލަށް ދިޔުމުގެ ކުރިން، މި މައްސަލައިގެ ބޭނުމަށް ފަސްފަހެއް ވަރަށް ކުރުކޮށް ދަންނަވާލާނަން. އެގޮތުން މި މައްސަލައިގައި ހުސޫމާތް އުފެދުނު ހިސާބަކީ، މީރާއިން ނޫމަޑިން އިތުރަށް ޓެކުހެއް ދައްކަން ޖެހޭ ކަމަށް ކަނޑައެޅި ހިސާބު. މީރާއިން އޮޑިޓެއް ކުރުމަށްފަހު އެގޮތަށް މި ކަނޑައެޅީ. އެއީ، ޓެކްސް މުއްދަތަކަށް މިވަނީ 1 އޮގަސްޓް 2015 އިން 31 ޑިސެމްބަރު 2017ގެ ނިޔަލަށް ހިނގި މުއްދަތު. އިތުރަށް ދައްކަންޖެހޭ ޓެކުހެއްގެ ގޮތުގަ ޖުމްލަކޮށް މީރާއިން ކަނޑައަޅާފަ މިވަނީ 36,661 އެމެރިކާ ޑޮލަރު. ދެން މީރާގެ އޮޑިޓް ރިޕޯޓަށް އެއީ އަޅުމެންގެ އެޕީލް ފޯމާއެކީ އެހެންނޫނީ އިސްތިއުނާފް ފޯމާއެކީ ހުށަހަޅާފަވާ ޓްރައިބިއުނަލްގެ ކޭސް ރިޕޯޓުގެ އޮޑިޓް ރިޕޯޓް އޮންނާނެ. އޮޑިޓް ރިޕޯޓުގަ މި އޮންނަނީ މީރާއިން ފަސް ފައިންޑިންގެ މައްޗަށް ބިނާކޮށް އެ އަދަދު ކަނޑައަޅާފަ. އެ ފަސް ފައިންޑިން އޮތެއްކަމަކު ހަގީގަތުގަ އެ އަދަދު މި ގުޅެނީ ހަތަރު މުއާމަލާތަކަށް. އެއީ ނޫމަޑިން ނަގާފަވާ ލޯންގެ އިންޓްރެސްޓް ހަރަދު ޑިސްރިގާޑް ކުރައްވާފަ މީރާއިން ނިންމި ނިންމުން. އެއީ އޮޑިޓް ރިޕޯޓްގެ 4.1. ދެން ހެޑް ލީސް ހަރަދާ ގުޅިގެން މީރާއިން އިތުރަށް ދައްކަން ޖެހޭ ކަމަށް ކަނޑައެޅި އަދަދު އެއީ 4.2. ދެން ކެޕިޓަލް އެކްސްޕެންޑިޗާއެއް އެއީ ރެވެނިއު އެކްސްޕެންޑިޗާ އަކަށް ބަލާފަވާ ކަމަށް ބުނެ މީރާއިން ނިންމާފަވާ ނިންމުން އެއީ އޮޑިޓް ރިޕޯޓްގެ 4.3. ދެން ނޫމަޑިން ދޫކޮށްފަވާ ލޯނުގެ އިންޓްރެސްޓް އިންކަމް ހިމަނަން ޖެހޭ ކަމަށް ނިންމާ މީރާއިން ނިންމާފަވާ ނިންމުން އެއީ އޮޑިޓް ރިޕޯޓްގެ 4.4. މީރާއިން މިދެންނެވި ގޮތަށް ނިންމި ނިންމުމުގެ ތެރެއިން ނޫމަޑިން އިއުތިރާޒް ކޮށްފަ މިވަނީ، އޮބްޖެކްޓް ކޮށްފަ މިވަނީ 28,120 ޑޮލަރަށްވާ އަދަދަށް. އެއީ ތިން މުއާމަލާތަކާ ގުޅިގެން އަޅު ދެންމެ ދެންނެވި ހަތަރު މުއާމަލާތުގެ ތެރެއިން ނޫމަޑިން އޮބްޖެކްޝަނަށް މި ގެންދިޔައީ ތިން މުއާމަލާތެއް. އެއީ މިދެންނެވި ދެ ލޯން، ނަގާފަވާ ލޯނާ ދޫކޮށްފަވާ ލޯނާ ގުޅޭ ބަޔާ، ދެން ރެވެނިއު އެކްސްޕެންޑިޗާ އަދި ކެޕިޓަލް އެކްސްޕެންޑިޗާގެ މުއާމަލާތާ ގުޅޭ ބައި. އިއުތިރާޒްގެ މަރުހަލާ ނިމުނު އިރު މި ކަންވެގެން ދިޔަ ގޮތަކީ، ރެވެނިއު އެކްސްޕެންޑިޗާ އަދި ކެޕިޓަލް އެކްސްޕެންޑިޗާގެ އެ މުއާމަލާތާ ގުޅިގެން މީރާއިން އުނިކޮށްދެއްވި 2,287 އެމެރިކާ ޑޮލަރު. އެހެންކަމުން ޓްރައިބިއުނަލަށް މައްސަލަ ހުށައެޅުނު އިރު ހުށައެޅުނީ ހަމައެކަނި މިދެންނެވުނު ދެ ލޯނާ ގުޅޭ މުއާމަލާތާ ގުޅޭ ގޮތުން މީރާއިން އިތުރަށް އިންޓްރެސްޓް، ޓެކްސް ދައްކަން ޖެހޭ ކަމަށް ކަނޑައަޅާފަވާ ކަނޑައެޅުމާ ގުޅޭ ގޮތުން. އެއީ 25,833 އެމެރިކާ ޑޮލަރާ ގުޅޭ ގޮތުން ޓެކުހުގެ ގޮތުގަ އިތުރަށް ދައްކަން ޖެހޭ ޓެކުހުގެ ގޮތުގަ ކަނޑައަޅާފަވާ. ދެން ޓެކްސް އެޕީލް ޓްރައިބިއުނަލަށް ހުށައެޅުނު ނުކުތާތަކަކީ ހަމަ ދެންމެ ކުރިއަށް ދިޔަ މައްސަލައިގަ ވެސް ހުށައެޅުނު ނުކުތާތަކަކާ ދާދި އެއްގޮތް ނުކުތާތަކެއް. އެއީ މީރާއިން ސަބަބު ބަޔާންކޮށްނުދޭ ކަމާ، ކޮމްޕެރެބިލިޓީ އެނަލިސިސް ހަދާފަ ނުވާ ކަމާ، ދެ ލޯނުގަ ދެ ގޮތަކަށް މުއާމަލާތް ޓްރީޓް ކުރައްވާ ސަބަބެއް މީރާއިން ބަޔާންކޮށްނުދޭ ކަމަށް މައިގަނޑު ގޮތެއްގަ އޮތް ބަހުސަކީ. ޓްރައިބިއުނަލުން އެހެންނަމަވެސް، އަޅު ދެންމެ މިދެންނެވި ގޮތަށް ޓްރައިބިއުނަލަށް ހުށައެޅުނީ ދެ މުއާމަލާތާ ގުޅޭ މައްސަލައެއް ކަމަށް ވަނީ. ނަމަވެސް ޓްރައިބިއުނަލުން މައްސަލަ ނިންމެވިއިރު ނިންމާފަ މިވަނީ ހަމަ އެންމެ މުއާމަލާތަކާ ގުޅޭ ގޮތުން. އެއީ ނޫމަޑިން ދޫކޮށްފަވާ ލޯނުގެ އިންޓްރެސްޓް އިންކަމްއާ ގުޅޭ ގޮތުން މީރާއިން ނިންމާފަވާ ނިންމުން ގޯސް ކަމަށް ޓްރައިބިއުނަލުން މި ނިންމަވަނީ. އެގޮތަށް ނިންމަވާ، ޓްރައިބިއުނަލްގެ މެމްބަރު، އަޅު ފާހަގަކޮށްލަން ބޭނުން، މިހާރު ހައިކޯޓުގަ ކުރިއަށް މި ގެންދެވޭ 08/09 އެއީ ޓްރައިބިއުނަލްގެ 26 ވަނަ މައްސަލަ. އަދި މި މައްސަލާގަ ވެސް ޓްރައިބިއުނަލްގެ މެމްބަރުން ހަމަ އެއް މެމްބަރުންތަކެއް ތިބި. އަދި ޑިސިޝަން ޓްރައިބިއުނަލްގެ ނިންމުން ނިންމީ ވެސް ހަމަ އެއް ތާރީހެއްގަ. ޓްރައިބިއުނަލުން މައްސަލަ ނިންމެވިއިރު، މައްސަލަ މި ނިންމީ ހަމައެކަނި އިންޓްރެސްޓް އިންކަމާ ގުޅޭ ގޮތުން. އިންޓްރެސްޓް އެކްސްޕެންސާ ގުޅޭ ގޮތުން ޓްރައިބިއުނަލްގެ މެމްބަރަށް ގަބޫލު އެހެންނޫނީ ފެނިފަ މިއޮތް ގޮތަކީ، އެއީ ޓްރައިބިއުނަލްގެ ކުރިމައްޗަށް ހުށަހެޅުނު މައްސަލައެއް ނޫން ކަމަށް. އެހެންނަމަވެސް އެއީކީ އެކަން އޮތް ގޮތެއް ނޫން. ދެން އަޅުމެން ވާނެ އަޅުމެންގެ އިސްތިއުނާފް ފޯމުގަ، ޓްރައިބިއުނަލަށް ހުށަހެޅުނު ފޯމުގެ ކޮން ކޮން ތަނެއްގަކަން އެ މުއާމަލާތާ ގުޅޭ ގޮތުން އަޅުމެން ޓްރައިބިއުނަލަށް ހުށަހެޅި. އެއީ ޓްރައިބިއުނަލަށް ހުށަހެޅުނު ފޯމުގެ 9.4.11 އިން 9.4.15 އެ ވާހަކަ އަޅުމެން އޮންނާނެ ބަޔާންކޮށްފަ. ދެން ޓްރައިބިއުނަލްގަ ދެކެވުނު ވާހަކަތަކުގަ ވެސް އަދި މީރާއިން ޖަވާބު ހުށަހެޅުއިރު ވެސް އެ މުއާމަލާތާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާފަވޭ. ހަގީގަތުގަ އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ، މައްސަލައެއް ނިންމާއިރު، މައްސަލައެއްގަ މައިގަނޑު ގޮތެއްގަ ހުށަހެޅޭ ކަންކަމާ މެދު ގޮތެއް ނިންމަވާ ނިޔާވެރިޔާ ގޮތެއް ކަނޑައަޅަން ޖެހޭކަން އަދި އެކަމާ މެދު ސަބަބު ބަޔާންކޮށް. އަޅުމެން މި ދަންނަވާ ގޮތަށް ޓްރައިބިއުނަލަށް މި ދަންނަވާ މުއާމަލާތާ ގުޅޭ ހުސޫމަތް ހުށަހެޅުނު ކަމާ، ޓްރައިބިއުނަލުން އެކަމާ މެދު ގޮތެއް ނިންމަން ޖެހޭ ކަމާ، އެ ހުސޫމަތް ޓްރައިބިއުނަލްގެ ކުރިމައްޗަށް ހުށަހެޅިފަ ނުވާ ކަމަށް ޓްރައިބިއުނަލްގެ މެމްބަރަށް ގަބޫލު ކުރެވުނީ، އެއީ ގޯސް ނިންމުމެއް ކަމަށް އެހެންނޫނީ ގޯސް ފެނުމެއް ކަމަށް މީރާއިން ވެސް އެއްބަސްވޭ. އެހެންވީމަ އެ ނުކުތާޔާ ގުޅޭ ގޮތުން އަޅުމެން ދައްކާފަވާ ވާހަކަތަކަށް އިތުރަކަށް ތަފްސީލުކޮށް ނުއެއްދާނަން. މީރާޔާ އަޅުމެންނާ ދެބަސްވެވޭ ހިސާބަކީ، ހައިކޯޓުގެ ކުރިމަތީގަ މިއޮތް ހިސާބުގަ ދެބަސްވެވޭ ހިސާބަކީ، އަޅުމެން ދެކޭ ގޮތުގަ ޓްރައިބިއުނަލްގެ އެ ވާހަކަތައް ދެކެވިފަ ވީމަ، ހައިކޯޓުން މި މައްސަލައިގަ ގޮތެއް ނިންމަން މި ޖެހެނީ ތަހުވީލު ނުކޮށް. މީރާއިން ދެކޭ ގޮތުގަ ތަހުވީލު ކުރަން ޖެހެނީ. މީރާއިން އެހެންނަމަވެސް ތަހުވީލު ކުރަން ޖެހޭ ސަބަބެއް، އެ ދަންނަވާ ސަބަބެއް އެހާ ރަނގަޅަކަށް އަޅުގަނޑަކަށް ސާފެއް ނުވެވޭ. އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ، މީރާއަށް ވެސް އެއްބަސް ވެވޭ، އަޅުމެންނަށް ވެސް އެއްބަސް ވެވޭ. ޓްރައިބިއުނަލަށް މި ދެންނެވި މުއާމަލާތާ ގުޅޭ ގޮތުން ހުށަހެޅުންތައް ހުށަހެޅި، ޓްރައިބިއުނަލްގެ ވާހަކަތައް ދެއްކި، ފެކްޓް ފައިންޑިން ނިމިފަވާ ކަން. ހައިކޯޓުން މައްސަލައެއް ތަހުވީލު ކުރަން މި ޖެހެނީ، މައްސަލައިގަ ކަން ހިނގާފަވާ ގޮތް އިތުރަށް ސާފު ކުރަން ޖެހޭ ހާލަތެއް އޮތީމަކަން، ކޯޓުތަކުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގެ ށަވިޔަނިން އިނގޭކަން. އެހެންނަމަވެސް މި މައްސަލާގަ މިހާރު މި ހުށަހެޅިގެން މިއުޅޭ މައްސަލާގަ މި މުއާމަލާތާ ގުޅޭ ގޮތުން ދައްކަން ޖެހޭ އެންމެހާ ވާހަކަތައް ދައްކާ ނިމިފައޭ ވަނީ. އަދި ހަމަ މި މުއާމަލާތް އޮތް އެހެން މައްސަލައެއް 2019 ވަނަ މައްސަލަ، އެ މައްސަލަ މިހާރު މީރާއިން ހައިކޯޓްގަ އިސްތިއުނާފް ކުރައްވާ މިއުޅެނީ. ހަމަ މިހާރު މި ދެކެވުނު ވާހަކަތައް އެ މިންވަރަށް ދެކެވުނު މައްސަލައެއްގަ ޓްރައިބިއުނަލުން ވެޔޭ އެ މައްސަލައާ މެދު، އެ މުއާމަލާތާ މެދު ގޮތެއް ވެސް ނިންމަވާފަ. ހަގީގަތުގަ މި މައްސަލާގަ އެ ނިންމުން، ލޯންގެ އިންޓްރެސްޓް އެކްސްޕެންސާ ގުޅޭ ގޮތުން އެ ނިންމުން ނައި ސަބަބަކީ ޓްރައިބިއުނަލްގެ މެމްބަރަށް އޮޅިވަޑައިގެން އެއީ ނެތް ބަހުސެއް ކަމަށް ހީކުރެވުނު ކުރެވުން. އެހެންވީމަ، މި މައްސަލައިގަ ވެސް 2019 ވަނަ މައްސަލައެއް، 2019/26 ވަނަ މައްސަލައިގަ ނިންމި ނިންމުން ހަމަ އެ މައްސަލައިގަ ނިންމި ނިންމުމަށް ވާސިލުވެވޭނެ އެންމެހާ ވާހަކަތަކެއް ދެކެވިފައޭ މި މައްސަލައިގަ ވެސް ވަނީ. ދެން މީރާއިން ވެސް މި މައްސަލަ، މި ދަންނަވާ 2019/26 މައްސަލަ ހައިކޯޓަށް އިސްތިއުނާފް ކޮށްފަވާއިރު ވެސް އެ މައްސަލަ ތަހުވީލު ކުރަން ވެސް ނުވެސް އެދޭ. އެހެންވީމަ މި މައްސަލަ ތަހުވީލު ކުރަން ޖެހޭ ސަބަބެއް ވެސް ހަމަ ނުވެސް ނެތޭ އަޅުމެން މި ދަންނަވަނީ. އެހެންވީމަ ހައިކޯޓަށް މިހާރު މި މައްސަލައިގަ ގޮތް ކަނޑައެޅުމަށް ބޭނުންވާ އެންމެހާ ވާހަކަތަކެއް ޓްރައިބިއުނަލް މަރުހަލާގަ ދެކެވިފައޭ ވަނީ، ފެކްޓް ފައިންޑިން ނިމިފައޭ ވަނީ. ދެން އަޅުމެން ވާނީ އަޅުމެން ފޯމުގަ ހައިކޯޓުން މި މައްސަލައިގަ ގޮތެއް ނިންމަވާއިރު، އަޅުމެން ބެލުން އެދޭ ކަންތައްތައް، އަޅުމެން އަކުރުން އަކުރަށް އެ ކަންތައްތައް މި ދަނޑިވަޅަކުން ނުދަންނަވާނަން ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން. އެއީ އަޅުމެންގެ ފޯމުގެ ފާފް ވަނަ ސަބްހެޑިންގެ ދަށުން އަޅުމެން ފާހަގަކޮށްފަވާ ކަންކަން. ދެން އަޅުމެން އެދޭ ގޮތަށް ޖެހިލާނަން. އަޅުމެން އެދޭ ގޮތަކީ ނޫމަޑި ރިސޯޓްސް ޕްރައިވެޓް ލިމިޓެޑުން ކްރިސްޓޮފް ގްރޯ އަތުން ނަގާފަވާ ލޯނުގެ އިންޓްރެސްޓް އުނި ނުކުރެވޭނެ ކަމަށް މީރާ ނިންމާފަވާ ނިންމުމާމެދު ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން ގޮތެއް ނިންމާފަ ނުވަނީ ގާނޫނާ ހިލާފަށް ކަމަށާ، ނޫމަޑި ރިސޯޓްސް ޕްރައިވެޓް ލިމިޓެޑުން ކްރިސްޓޮފް ގްރޯ އަތުން ނަގާފަވާ ލޯނުގެ އިންޓްރެސްޓް އުނި ނުކުރެވޭނެ ކަމަށް މީރާ ނިންމާފަވާ ނިންމުމަކީ ބާތިލް ނިންމުމެއް ކަމުގައި ކަނޑައަޅުއްވައިދެއްވުން. ޝުކުރިއްޔާ. އާދެ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މަރިޔަމް ޔާޝާ މީރާގެ ފަރާތުން. މި މައްސަލާގަ އަޅުގަނޑުމެން ތަފްސީލީ ޖަވާބެއް ހުށަހަޅާފައިވާތީ އަޅުގަނޑު ކޮންމެހެންނެއް އެ ޖަވާބުގަ ހުރި ކަންތައްތަކެއް މާ ތަފްސީލަކަށް ނުދާނަން. އެއީ ގާތްގަނޑަކަށް އަޅުމެން އިސްތިއުނާފް ކުރި ފަރާތް އެއްކަމަކަށް އަޅުމެން ދެ ފަރާތުން ވެސް އެބަ އެއްބަސްވެވޭ. އެއީ ޓްރައިބިއުނަލުން މި ދެވަނަ ލޯނާ ގުޅިގެން މި އެއީ ނޫމަޑި ރިސޯޓް ރެސިޑެންސް އިންސްޓޯލްޑާ ދޫކޮށްފައިވާ ލޯނާ ގުޅިގެން ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅުއްވާފަ ނުވާ ކަމަށް އަޅުމެން ވެސް އެއްބަސްވަން. ޓްރައިބިއުނަލްގެ މި 2020 ވަނަ އަހަރުގެ މި 12 ވަނަ ގަޒިއްޔާގަ ގޮތެއް ކަނޑައަޅާފަ ނުވާ ކަމަށް. ދެން އަޅުމެންނަށް އެއްބަސް ނުވެވޭ ކަމަކީ ތަހުވީލްކޮށް، އެފަރާތުން މި މައްސަލަ ހައިކޯޓުން ބައްލަވަން ޖެހޭނެ ކަމަށް ދެކޭ އިރުގަ އަޅުމެން ތަހުވީލް ކުރުމަށް އަޅުމެން އެދިފަ ވާނީ. އަޅުމެން އެގޮތަށް މި ބަޔާން ކުރާ ސަބަބަކީ، އިސްތިއުނާފް ފޯމް ބައްޓަން ކުރެއްވިއިރު އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ އިސްތިއުނާފް ފޯމުގަ އެފަރާތުން ފާހަގަކޮށްފަ މި އިންނަނީ މި އެއް ހުސޫމާތެއް ހިމެނޭ ދެ މައްސަލަތަކެއްގެ ވާހަކަ މި ދައްކަވަނީ. 2019 ވަނަ އަހަރުގެ 26 ވަނަ މައްސަލައާ 2020 ވަނަ އަހަރުގެ 12 ވަނަ މައްސަލަ. މި ދެ މައްސަލާގަ ވެސް އެއް ހުސޫމާތެއް މި ހިމެނެނީ. އެހެންނަމަވެސް ޓްރައިބިއުނަލް މަރުހަލާގަ އަޑުއެހުންތައް ކުރިއަށް ގެންދިޔައިރު ވެސް ތަފާތު މި ދެ އަޑުއެހުމެއްގެ ގޮތުގަ ޓްރައިބިއުނަލުން އެއް ވާހަކަތަކެއް ދެއްކި ކަމުގަ ވީ ނަމަވެސް ތަފާތުކޮށް އަޑުއެހުން ވެސް ބާއްވާފަވާނެ. އަޅުމެން ފޯމުގަ ފާހަގަކޮށްފަވާނެ މި އަޑުއެހުންތައް ބޭއްވި ތާރީހުތަކަށް ބަލާއިރުގަވެސް މި 2019 ވަނަ އަހަރުގެ 26 ވަނަ މައްސަލާގެ އަޑުއެހުންތައް މައުޟޫޢީ އަޑުއެހުން ދެ އަޑުއެހުމެއްގެ ގޮތުގަ ބޭއްވި. އެއީ ސެޕްޓެމްބަރު 10 ވަނަ ދުވަހު، 2020 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު 10 ވަނަ ދުވަހު ބޭއްވި އަޑުއެހުމަކާ ޚުލާސާ އަޑުއެހުމެއް ބޭއްވި 2020 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 19 ވަނަ ދުވަސް. ދެން 2020 ވަނަ އަހަރުގެ 12 ވަނަ މައްސަލަ އެއީ މިހާރު މި ވާހަކަ ދެކެވޭ އިސްތިއުނާފީ މައްސަލަ. މި މައްސަލައާ ގުޅިގެން މައުޟޫޢީ އަޑުއެހުމާ ޚުލާސާ އަޑުއެހުން އެއް އަޑުއެހުމެއްގެ ގޮތުގަ މި ބާއްވާފަ މި އޮންނަނީ 2021 ވަނަ އަހަރުގެ ޖެނުއަރީ 25 ވަނަ ދުވަހު. ދެން ގޮތެއް ކަނޑައަޅުއްވާފަ ވަނީ ދެ މައްސަލާގެ އެއް ތާރީހެއްގަ. އެހެންނަމަވެސް މި ދެ މައްސަލާގެ ގޮތެއް ކަނޑައެޅުއްވިއިރުވެސް ވަކި އަޑުއެހުމެއްގެ ގޮތުގަ ގޮތްވެސް ކަނޑައަޅުއްވާފަވާނެ. އަޑުއެހުމުގެ ގޮތުގަ ގޮތް ކަނޑައެޅުއްވިއިރު ދެގޮތަކަށް ކަނޑައަޅުއްވާފަވާނެ. އެއް މައްސަލާގަ މި ތަފްސީލްކޮށް ވާހަކަ ދެކެފަ އޮތަސް އެ ނުކުތާއެއް ނެތްކަމަށް ބަޔާންކޮށް، ޓްރައިބިއުނަލުން ގޮތެއް މި ކަނޑައަޅުއްވަން ނުޖެހޭނެ ކަމަށް ބަޔާންކޮށް، 2020 ވަނަ އަހަރުގެ 12 ވަނަ މައްސަލާގަ ޓްރައިބިއުނަލްގެ ނިންމުން ނިންމާފަ މި. ދެން މި މައްސަލާގަ އަޅުމެން އިސްތިއުނާފް މި އެފަރާތުން އެދަންނަވަނީ ހައިކޯޓުން މި ނުކުތާތަކާ ގުޅިގެން ގާތްގަނޑަކަށް އެއް ވާހަކަތަކެކޭ ދެކެފަތީ މިހާރުގެ މި މައްސަލަ އަޑުއެހުންތަކުގަ މި ކުރިއަށްދާ އަށްވަނަ މައްސަލަ ނުވަވަނަ މައްސަލާގަވެސް މި ހިމެނޭ ކަންތައްތަކުގެ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ ހައިކޯޓުން ގޮތެއް ކަނޑައަޅުއްވަން ޖެހޭނެ ކަމަށް ޓްރައިބިއުނަލް މި އިސްތިއުނާފް ކުރާ ފަރާތުން އެބަ ދެކިވަޑައިގަންނަވާ. އަޅުމެން އެއާ ދެކޮޅުވާ ސަބަބަކީ ހަގީގަތުގަ މި ޓްރައިބިއުނަލް މަރުހަލާގަ ތަފްސީލްކޮށް ވާހަކަ ދެކެވުނަސް ޓްރައިބިއުނަލުން ނިންމުމަކަށް ވާސިލެއް ނުވެވޭ އެ މައްސަލަތަކުގައި. 2020 ވަނަ އަހަރުގެ 12 ވަނަ މައްސަލާގަ ނިންމުމަށް ވާސިލް ވި ނަމަ އަޅުގަނޑުމެން މި އަށްވަނަ މައްސަލަ ނުވަވަނަ މައްސަލަ ވެސް އިސްތިއުނާފް ކޮށްފަ އެބަވޭ. އަޅުމެން އިސްތިއުނާފް ނުކޮށް ސަބަބަކީ ނިންމުމަކަށް ވާސިލް ނުވާތީ. ތަފްސީލްކޮށް ވާހަކަ ދެކެވިފަ އޮތަސް ނިންމުމަށް ވާސިލް ވާން ޖެހޭނެ. އަޅުމެން ވެސް ގަބޫލު ކުރަނީ އެގޮތަށް ވާސިލް ވާން ޖެހޭނީ އަލުން ޓްރައިބިއުނަލަށް މީތި ތަހުވީލް ކުރަންށޭ މި ޖެހެނީ. ދެން އަޅުމެން ހަވާލާ ދީފަވާނެ ކޯޓްތަކުގެ ގާނޫނުގެ 32 ވަނަ މާއްދާއެއް. 32 ވަނަ މާއްދާގެ ނޫނަށް ހަވާލާދީ އަޅުމެން ފާހަގަކޮށްފަވާނެ މައްސަލައެއް ދަށު ކޯޓަށް ތަހުވީލް ކުރުމުގެ ދެ އުންސުރެއް އެބަ ފުރިހަމަވާން ޖެހޭ. ފުރަތަމަ އުންސުރެއްގަ މި އޮންނަނީ އެ މައްސަލާގަ ނުބެލިހުރި ކަންތައްތަކެއް ހުރިކަން ފާހަގަވުމަށް، ދެވަނަ އުންސުރެއްގަ މި އޮންނަނީ އެ މައްސަލަ އަލުން ބެލުމުގެ މަސްލަހަތު ބޮޑުވުމަށް. އެއާ ގުޅިގެން އަޅުމެން ފާހަގަކޮށްފަވާނެ ހަގީގަތުގަ ޓްރައިބިއުނަލުން ނުބެލިހުރި، ފުރަތަމަ އުންސުރުގަ ނުބެލިހުރި ކަންތައްތަކެއް ހުރިކަމަށް ފާހަގަކުރެވެނީ ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅުއްވާފަކައެއް ނުވެއޭ މި ނޫމަޑި ރިސޯޓް ރެސިޑެންސް އެންޑް އިންސްޓޯލްޑަށް ދީފަވާ ލޯނަށް. އެހެންވީމަ، ޓްރައިބިއުނަލްގަ ނުބެލިހުރި ކަންތައްތަކެއް އެބަ ފާހަގަވޭ. ދެވަނަ އުންސުރުގަ މި އޮންނަ އެ މައްސަލަ އަލުން ބެލުމުގަ މަސްލަހަތު ބޮޑުވުން ކަމަށް އަޅުމެން މި ފާހަގަކުރާ ކަމަކީ، ހަގީގަތުގަ މި ޓްރައިބިއުނަލުން ނިންމުމެއް ނިންމާފަ ނެތީމަ، ހައިކޯޓުން ގޮތެއް ކަނޑައަޅާ ކަމުގަ ވާނަމަ، އަޅުމެން ދެކޭ ގޮތުގަ އިސްތިއުނާފީ މަރުހަލާ އެބަ މި މިސްވެގެން އެބަ ދެޔޭ. އަޅުމެން ހަވާލާ ދިނިން ސުޕްރީމް ކޯޓުން ނިންމާފަވާ ބަނީ ހޯލްޑިންގްސްގެ މައްސަލައަށް. އެއީ 2026، މާފު ކުރައްވާ، 2016/SCA 25 ވަނަ ގަޒިޔާ. އެ ގަޒިޔާގަ ވެސް، ބަނީ ހޯލްޑިންގްސް ވާސަސް މީރާގެ މައްސަލައެއް. އެ ގަޒިޔާގަ ވެސް ހަގީގަތުގަ މި ފަނޑިޔާރު މި އައިޝާ ޝުޖޫންގެ ރައުޔަށް ބަލާ އިރުގަ، އެ ރައުޔުގަ ވެސް ފާހަގަކޮށްފަވަނީ، ހައިކޯޓުން ގޮތެއް ކަނޑައަޅުއްވާފަ ނެތްކަމެއްގެ މައްޗަށް ސުޕްރީމް ކޯޓުން ގޮތެއް ކަނޑައަޅުއްވާ ކަމުގަ ވާނަމަ، އިސްތިއުނާފީ މަރުހަލާ މި މި މިސްވެގެން އެބަ ދެޔޭ. އެގޮތަކަށޭ ގާނޫނު މި ކޯޓްތަކާ ބެހޭ ގާނޫނު ބައްޓަންކޮށްފަ މިއިންނަނީ އެ ފަދަ ގޮތަކަށް ނޫން ކަމަށް ފާހަގަކޮށް، މި އެ ހައްގު އިސްތިއުނާފީ ހައްގު ގެއްލިގެން ދާތީވެ އަލުން ހައިކޯޓަށް ތަހުވީލު ކުރަން ފޮނުވާފަ. އެ މައްސަލާގަ ވެސް ބަނީ ހޯލްޑިންގެ މައްސަލަ ބަލާއިރުގަސް ހައިކޯޓް މަރުހަލާގަ ވަރަށް ތަފްސީލްކޮށް މައުޟޫޢަށް ވެސް ވާހަކަ ދެކެވިފަ އޮތީ. އެހެންނަމަވެސް އިޖްރާއީ ގޮތުން ގޮތެއް ކަނޑައަޅުއްވާފަ އޮތީ. ތަފްސީލްކޮށް އަދި ވާހަކަ ދެކެވުނަސް މައުޟޫޢަށް ގޮތެއް ކަނޑައަޅުއްވާފަ ނެތީމަ، އެ މައްސަލަ ތަހުވީލުކޮށްފަ މިއިންނަނީ ހައިކޯޓަށް. މި މައްސަލާގަ އަޅުމެން މި ފާހަގަކުރާ ތަހުވީލު ކުރަންޖެހޭ ސަބަބެއް ކަމަށް އަޅުމެން މި ފާހަގަކުރަނީ، ތަފްސީލީ ގޮތެއްގަ ވާހަކަ ދެކެވިފަ އޮތަސް، އަދި މި މައްސަލަޔާ ގުޅޭ ހުސޫމާތަކާ ގުޅޭ އެހެން މައްސަލައެއްގަ ގޮތެއް ކަނޑައަޅުއްވާފަ އޮތުމުގެ މާނައެއް ނޫނޭ އެކިޔަ މި މައްސަލާގަ މިހާ ހިސާބުން ގޮތެއް ކަނޑައަޅުއްވި ކަމަށް މި ގަބޫލުކޮށްގެން ހައިކޯޓުން ގޮތެއް ކަނޑައެޅުއްވުމަކީ. އެގޮތަކަށް ނޫނޭ މި އޮންނަނީކީއެއް. ޓްރިބިއުނަލް ގޮތެއް ކަނޑައެޅުއްވިނަމަ، އަޅުމެންނާ ދެކޮޅަށް 2019 ވަނަ އަހަރުގެ މި 26 ވަނަ މައްސަލަ ނިންމާފަ. ކަނޑައެޅުއްވިނަމަ އަޅުމެން އެ މައްސަލަ ވެސް، މި މައްސަލަ ވެސް ދާނެޔޭ. ހަމަ އެ މައްސަލައިގެ ނިންމުމުގަ އަޅުމެން އިސްތިއުނާފު ކުރި ގޮތަށް. އަޅުމެން އިސްތިއުނާފު ކޮށްފަވޭ ދެ ނުކުތާ. އެގޮތަށް މި މައްސަލައިގެ ގޮތެއް ކަނޑައަޅުއްވާފަ އޮތްކަމުގަ ވާނަމަ އަޅުމެން އިސްތިއުނާފު ކުރީ. އެހެންނަމަވެސް ގޮތެއް ކަނޑައަޅުއްވާފަ ނެތީމަ އަޅުމެން އިސްތިއުނާފު ކުރާނެ ނުކުތާއެއް އެއަކު ނުއެއް ނެތޭ. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ މި މައްސަލަ ތަހުވީލު ކުރުން ކަމަށް އަޅުމެން ދެކޭތީވެ އެކަން އަޅުމެން ފާހަގަކޮށްފަ ވާނެ. ދެން އަޅުމެން އެދޭ ގޮތްކަމަށް އަޅުމެން ފަސްވަނަ ނަންބަރުގެ ދަށުން ފާހަގަކޮށްފަ ވާނެ. އަޅުމެން އެދޭ ގޮތުގަ ބަޔާންކޮށްފަ ވާނެ ޓްރިބިއުނަލްގެ ނަންބަރު T80-CA-B/2020/0120. އެ މައްސަލައިގަ ހިމެނޭ އެފަރާތުގެ ގުޅުންހުރި ފަރާތެއް ކަމަށްވާ ނޫމަޑި ރިސޯޓް ރެސިޑެންސް އިންސްޓަންޓަށް ދޫކޮށްފައިވާ އޮންނަ ލޯނުގެ މުއާމަލާތާ މެދު ބައްލަވަންޖެހޭ ކަންކަން ބެއްލެވުމަށްފަހު، އެ ހުސޫމާތާ މެދު ގޮތެއް ކަނޑައަޅުއްވާ ދެއްވުމަށް އެ މައްސަލައިގަ ހިމެނޭ އެބައި ޓްރިބިއުނަލަށް ތަހުވީލު ކޮށްދިނުމަށް އަޅުގަނޑު އެދެން. މި އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ރެސްޕޮންސާ ގުޅިގެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައް. ޝުކުރިއްޔާ. މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މި އަޅުގަނޑު ބޭނުން ހަމަ މި ދެންމެ އެ ފާހަގަކުރެއްވި އަނެއް އިސްތިއުނާފްގެ ހައްގުގެ ނުކުތާގެ އެއާ ގުޅިގެން ހަމަ ތިބޭފުޅުން އެއްޗެއް ވިދާޅުވުމަށް އިނގޭތޯ. އެ ފުރުސަތު ނިމުނީމަ އަޅުގަނޑު ދެކަމެއް އަދި ސާފުކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މީރާއިން އެ ދެންނެވި ވާހަކަޔަކީ މަސްލަހަތު ބޮޑަށް އޮތްގޮތަކީ މައްސަލަ ތަހުވީލު ކުރުން ކަމަށް. އެއީ މީރާ އެއީ ކޮންގޮތަކަށްތޯ މަސްލަހަތު އޮންނަނީ؟ މީރާއިން ދެންނެވި ވާހަކަ އަޅުގަނޑު މި ތަކުރާރު ކޮށްލަނީ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ އަޅުގަނޑު ބޭނުންވަނީ މި ޝަރުއީ ނިޒާމުގަ ގާނޫނީ އުސޫލުތައް ހުރި ގޮތުން މި އިސްތިއުނާފްގެ ހައްގު ގެއްލޭ ކަމަށް މި މީރާއިން އެ ފާހަގަކުރައްވާ ކަންތައް. މިހާރު މި ދެފަރާތުން ޓްރައިބިއުނަލްގަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ޖަދަލުކޮށް ބަހުސް ކުރެވިފަ ވީ ކަމުގަ ވިޔަސް، ގޮތެއް ކަނޑަނާޅުއްވާ އޮންނަ ހާލަތުގަ ހައިކޯޓުން މިހާރު ދެފަރާތުން ވެސް އެއްބަސްވެޔޭ އެ ނުކުތާ ގޮތެއް ނާޅާ ކަމަށް. މިހާރު ޚިލާފު އުފެދިގެން މިއުޅެނީ މި ހައިކޯޓުންތޯ ގޮތް ކަނޑައަޅާނީ ތަހުވީލު ކުރާނީތޯ. އެހެންވީމަ މިތަނުން އެ ޓްރައިބިއުނަލުން ގޮތް ކަނޑަނާޅާ އޮތް ކަމަކަށް މިތަނުން މި ހާލަތުގަ ގޮތް ކަނޑައަޅާފި ކަމަށް ވަންޏާ މީރާއަށް އެ ލިބޭ އިސްތިއުނާފްގެ ހައްގަށް ކިހިނެއް ހެއްޔޭ ވާނީ؟ އެއަށް ޖަވާބު ދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މައިގަނޑު ގޮތެއްގަ ދެ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ފުރަތަމަ ކަމަކަށް މީރާއިން އެ ދަންނަވަނީ، މީރާއިން ވެސް އެއްބަސްވޭ ހުރިހާ ވާޤިޢާތްތަކެއްގެ ވާހަކަ ދެއްކިފަވާކަން. ޓްރައިބިއުނަލުން އެހެންނަމަވެސް ގޮތެއް ކަނޑައަޅާފަ ނުވާކަން މީރާއިން ދަންނަވަނީ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ކޯޓްތަކުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގެ ށަވިޔަނީގަ އޮންނަނީއަކީ ގޮތެއް ކަނޑައަޅާފަ ނެތިއްޔާ ތަހުވީލު ކުރާށެކޭ ނޫން. ފެކްޓް ފައިންޑިން ނުނިމި އޮތިއްޔާ ތަހުވީލު ކުރާށޭ. އަޅުމެން މި ދަންނަވަނީ މި މައްސަލައިގަ ވާޤިޢީ ގޮތުން ބަލަންޖެހޭ ހުރިހާ ކަމެއް ބަލާ ނިމިފައޭ ވަނީ. އެހެން ވީމަ މި މައްސަލަ ތަހުވީލު ކުރާކަށް ނުޖެހޭ. އެހާ ހިސާބުން އަޅުމެން ނިންމާލަނީކީއެއްވެސް ނޫން. އަޅުމެން މި ދަންނަވަނީ މި މައްސަލަޔާ ހަމަ އެއް ވާހަކަތަކެއް ދެކެވުނު އެއް ވާޤިޢާތްތަކެއް ހުރި މައްސަލައެއްގަ، އޮތް މައްސަލައެއްގަ ޓްރައިބިއުނަލުން ގޮތް ނިންމަވާފަވޭ. އެހެންވީމަ، އެ ނިންމުމޭ މި މައްސަލާގަ ވެސް ދަމަހައްޓަން ޖެހެނީ. ހަގީގަތުގަ މީރާއިން އިސްތިއުނާފް މި މައްސަލަ ކޮށްފަ ވެސް ވޭ. އެއީ 2010 ގަ މައްސަލަ މީރާއިން އިސްތިއުނާފް ކޮށްފަ ވެސް ވޭ. މީރާއިން ނުކުރެއްވި ކަމަކީ ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅާފަ ނުވާ ކަމާ މެދު މީރާއިން އިސްތިއުނާފް ނުކުރެއްވި. މީރާއިން އިސްތިއުނާފް ކުރުމުގެ ހައްގު އޮތްވާ އިސްތިއުނާފް ހައްގު ދޫކޮށްލައްވާފަ، ތަހުވީލު ނުކުރައްވާށޭ ވެސް ނުދަންނަވާ. މިހާރު މީރާއަކު ނޫނެއްނޫންތޯ މި ޓްރައިބިއުނަލަށް ދިޔައީ؟ އެހެންވީމަ ގޮތް ކަނޑަނާޅާ ކަމެއްގަ މީރާއިން ކިހިނެއްތޯ އަންނާނެ މިތަނަށް؟ މިހާރު އެ ގޮތް ކަނޑައަޅާފަ ނެތޭ ކިޔާފަތޯ މީރާއިން އަންނަންވީ؟ މީރާއިން އުފެއްދި ދަފުއެއް ނެތެއް ނޫންތޯ އޭގަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ 0112 މައްސަލައިގަ މީރާޔާ ދެކޮޅަށް މީރާއިން ބަލާ ގޮތްތައް ކަމަށް ވަނީ ނަމަ. މިހާރު ވާހަކަ ދައްކާނެ މި މައްސަލަ އިނގޭތޯ ހަމައެކަނި. މި ޓްރައިބިއުނަލްގަ ދިޔަ މިހާރު އިސްތިއުނާފް ކުރެވިފަ މިވާ ގަޒިޔާ ތި ހަވާލާ ދެއްވާ ޓްރައިބިއުނަލްގެ މައްސަލަ. އަޅުމެން މި ދަންނަވަނީ އެ ނުކުތާގެ ކަމަށް ވަނީ ނަމަ، އެއީ ގާނޫނީ ގޯހެއް ކަމަށް ވަނީ ނަމަ، ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅަން ޖެހޭ ކަމަކާ މެދު ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅާފަ ނެތުމަކީ ގާނޫނީ ގޯހެއް ކަމަށް ވަނީ ނަމަ، އެކަމާ މެދު އިސްތިއުނާފް ކުރުމުގެ ހައްގު މީރާއަށް ލިބިގެންވޭ ހަމަ އޭރުވެސް. އެހެންވީމަ އެ ހައްގު މީރާއިން އަޅުގަނޑު އަދިވެސް ވިސްނަނީ ތިތަންކޮޅެއް. މީރާޔާ އެއްކޮޅަށް ނިންމާފަ އޮތް އެއްޗެއްގަ މީރާއިން އަންނަން ޖެހޭ ސަބަބަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ހަގީގަތުގަ މީރާޔާ އެއްކޮޅަކަށް ވެސް ނެތް ނިންމާފައެއް. އެއާ މެދު ގޮތެއް ނިންމާފަ ނުވަނީ. އެހެންވީމަ މީރާއިން އެކަމާ މެދު އެއީ ގޯސް. ގޮތް ނުނިންމީމަ އޭގެ ބެނެފިޓް ލިބެނީ ކާކަށް؟ ކޮން ފަރާތަކަށް؟ މީރާއަށްތަ ތި ފަރާތަށްތަ؟ އެއީ ގާނޫނީ ގޮތުން ގޯހެއް ކަމަށް. މިހާރު މީރާގެ ނިންމުމެއް ތިބޭފުޅުން ޗެލެންޖު ކުރެއްވީ. ކުރެއްވީމަ ޓްރައިބިއުނަލުން އެއަކަށް ގޮތެއް ކަނޑައެއް ނާޅުއްވާ. އޭގެ ފައިދާ ލިބެނީ ކޮން ބަޔަކަށް؟ އެންމެ ފަހު ވަގުތުގަ މީރާއަށް ލިބިގެން ދާނެ. ދެން މީރާ ފައިދާ ލިބުނީމަ މީރާ އަންނަންވީ ތިމަންނަމެންނަށް ވަރަށް ފައިދާ ވެއްޖެ މީ ގޯސްކޮށްނޭ މީ އެހެން ކިޔާފަ އިސްތިއުނާފް ކުރަން. އިސްތިއުނާފް ކުރުމުގަ މި އޮންނަނީ ގާނޫނީ ގޮތުން ގޯހެއް ހަދާފަ ވާތީވެ އެކަމާ މެދު ޓްރައިބިއުނަލުން އެ ވާހަކަ ނޫންތޯ މި ދެންނެވީ. އެބޭފުޅުންގެ ފޭވާގަ ނިމުނީމަ ވެސް ގާނޫނާ ހިލާފަށް ކިޔާފަ އެބޭފުޅުން އަންނަން ހެއްޔޭ ޖެހެނީ؟ އެއީ ތި ވިދާޅުވާ އެއްޗަކީ. މީރާއިން އެދޭ ގޮތަކީ ތަހުވީލު ކުރުން ކަމަށް ވަނީ ނަމަ، މީރާއިން އެ ގާނޫނީ ގޮތުން ގޯހެއް ކަމަށް ވަނީ ނަމަ، މީރާއިން ކުރައްވަން ޖެހޭނެ ކަމަކީ. މިހާރު މިއުޅެނީ ގޯސް ކަމަށް ދެކެވަޑައިގަންނަވަނީ ތިބޭފުޅުންނޭ. ދެން ދެކެވަޑައިގަންނަވާތީ އެބޭފުޅުން އެ ވިދާޅުވަނީ ތިބޭފުޅުން ތި ވިދާޅުވި ގޮތަށް އެ ކަން ހިނގާފަ އޮތީ އެހެން ވެއްޖެއްޔާ ޖެހޭނެ ގޮތެއް ކަނޑައަޅަން ދާށޭ. ދެން ސުވާލަކީ މި މައުޟޫގަ މަތީ މަރުހަލާގެ ކޯޓުތަކުން ބައިވަރު ނިންމުންތަކެއް އެބަހުއްޓޭ ނިންމާފަ. އެ ނިންމުންތަކުގެ އަލީގަ މިހާރު ތި ފަރާތުން ކިހިނެއްތޯ ދެކެނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން ފާހަގަކޮށްލަން އޮތް ކަމަކީ އަޅު ދެންމެ މި ދެއްކި ވާހަކަތަކުގެ އިތުރަށް ހަގީގަތުގަ މީރާއަށް ފާހަގަ ކޮށް ނުދެވޭ ކަމަކީ، ޓްރައިބިއުނަލަށް މައްސަލަ އަނބުރާ ތަހުވީލު ކޮށްގެން ކަށަވަރު ކުރަންޖެހޭ ވާގިއާތެއް އޮތްކަން ނުވަތަ ނެތްކަން. އެގޮތަށް ކަށަވަރު ކުރަންޖެހޭ ވާގިއާތެއް ނެތް ހާލަތެއްގަ ތަހުވީލު ކުރަން ނުޖެހޭކަން މި މައުޟޫގަ ސުޕްރީމް ކޯޓުން އެންމެ ފަހުން ނިންމި މައްސަލަ އެއީ ސުޕްރީމް ކޯޓުން 30 މޭ 2024ގެ މައްސަލަ އެއީ 2024 އެސްސީ 28. އެ މައްސަލައިން ވެސް އެބަ އެނގެން ދެޔޭ. ޚުލާސާކޮށް ވިދާޅުވެ. އެ މައްސަލައިގެ 25 ވަނަ ޕެރެގްރާފަށް އަޅުމެން ހަވާލާ މިދެނީ. އެ މައްސަލައިގަ މިހެން މި އޮންނަނީ މައްސަލަ ސިވިލް ކޯޓަށް ތަހުވީލު ކޮށްގެން ކަށަވަރު ކުރަންޖެހޭ މުހިއްމު ވާގިއާއަކީ ކޮބައިކަން ތަހުވީލު ކުރަން އެދުނު ފަރާތަށް ނާސިރާ މުހައްމަދު ދީދީގެ ފަރާތުން ސާފުކޮށްދެވިފަ ނުވޭ. އެހެންކަމުން ތި މައްސަލަ ސިވިލް ކޯޓުން ނިމުނުއިރުގަ އުފެދުނީ މިއާ ގުޅެނީ ކޮންތަންކޮޅެއް؟ އަޅުމެން މި ހަމަ މިގޮތަށް އަނެއް ދެފަރާތުން ވާހަކަ ދައްކާފަ ސިވިލް ކޯޓުން ގޮތެއް ކަނޑަނާޅާ އޮތް މައްސަލައިގަ ސުޕްރީމް ކޯޓު އެ ހިސާބުން އެނގި ގޮތްތޯ ތީ؟ ނޫން، އެހެންނަމަވެސް އެ މައްސަލައިން މި ބާރު ލިބިދަނީ ކަށަވަރު ކުރަންޖެހޭ ވާގިއާއެއް ނެތް ހާލަތެއްގަ ތަހުވީލު ކުރަން ނުޖެހޭ ކަން. އެއީ އެކަމާ މެދު ގޮތެއް ނިންމާފަ ނެތުމަކީ ހަމަ ނިންމުން އެކަނި ނެތުމަކީ. ތި ހަވާލާ ދެއްވާ ގަޒިޔާގެ ރޭޝިއޯތޯ ތީ ހަމަ؟ އެއީ 2024 އެސްސީ 28ގެ ތަހުވީލު ކުރުމާ ގުޅޭ ގޮތުން އެ ރޭޝިއޯ އާދެ، އެ މައްސަލަ ނިމުން. އާދެ، ދެން އޮތް ސުވާލަކީ، ތިބޭފުޅުންގެ އިސްތިއުނާފް ފޯމުގަ ތިބޭފުޅުން އެންމެ ފުރަތަމަ ތިއޮތީ މިހާރު އޮތްގޮތަށް އަޅުމެން ނިންމާފަ ކަމަށް ވަންޏާ، ތިބޭފުޅުން އެދިފަ އޮތްގޮތަށް އަޅުމެން ކޮށްދޭންވީ ކަމަކީ، ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުގެ ގޮތެއް ނިންމާފަ ނޫނީ ގާނޫނާ ހިލާފަށް ކަމަށް ކަނޑައަޅާ ދޭންވީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން ދެ ކަމަކަށް އެދިފަ ވާނީ އަޅުމެން. ފުރަތަމަ ކަމަށް މި. ފުރަތަމަ އެދިފަ އޮތީ އަޅުމެން ކަނޑައަޅާ ދޭންވީ ގާނޫނާ ހިލާފަށް ކަމަށް. ތިބޭފުޅުން އެދެނީ. ދެވަނައަށް ތި އަންނަނީ އެ ނިންމުން ބާތިލު ކަމަށް ކަނޑައަޅާ ދޭކަށް ނޫންތަ؟ މީރާގެ ނިންމުން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން މީރާގެ ނިންމުން ބާތިލު ކަމަށް އަޅުމެން ކަނޑައަޅަނީ ކިހިނެއް؟ މިހާރު މިއުޅެނީ ޓްރައިބިއުނަލްގެ ނިންމުމެއް ނޫންތޯ އިސްތިއުނާފް ކުރައްވަން ތިއުޅެނީ؟ މީރާއިން ގޮތެއް ކަނޑައެޅުއްވީމަ އެ ނިންމުން ހިއްޕަވާންތޯ ތިބޭފުޅުން މި އަނެއް ޓްރައިބިއުނަލަށް ވަޑައިގެންނެވީ؟ ސޯ، ޓްރައިބިއުނަލްގެ ނިންމުން ގޯސްވެގެން މިތަނަށް އައިއްސަ އަޅުމެން މިހާރު ކަނޑައަޅާދޭންވީ މީރާގެ ނިންމުން ގޯހޭ. ދެ ކަމެއް. ޓްރައިބިއުނަލްގެ ނިންމުން، ނޯ، މިހާރު ފުރަތަމަ ކަމަކަށް މި ތިބޭފުޅުން އެދިވަޑައިގަންނަވަނީ ޓްރައިބިއުނަލްގެ ނިންމުން ވެސް ގާނޫނާ ހިލާފޭ. އެގޮތް ވެސް ކަނޑައަޅާދޭންވީ. ކަނޑައަޅާދީ މިހާރު ކަނޑައަޅާދޭންވީ މީރާގެ ނިންމުން ވެސް ގާނޫނާ ހިލާފޭ. އެހެމަ، ކޯޓްތަކާ ބެހޭ ގާނޫނާ، ގާނޫނު ނިޒާމު އެތެރެފައި ގޮތުން ގާނޫނާ ހިލާފު ކަމަށް ކަނޑައެޅީމަ އޭގެ ނަތީޖާއަކީ ކޮބާތޯ؟ އަޅުމެން ކޮންކަމެއްތޯ ކުރަންޖެހެނީ؟ މައިގަނޑު ދެތިން ކަމެއް މި އޮންނަނީ ކުރަން. އެއީ ޓްރައިބިއުނަލަށް ތާއީދު ކުރުން ނޫނީ ބާތިލް ކުރުން، ނިންމުން ގޯސްވެއްޖާ ބާތިލް ވަނީ. ދެން އެ ނޫނީ އަޅުމެން ތަހުވީލު ކުރުން. މިހާރު ބާތިލް ކުރީމަ އެ ހިސާބުން އަޅުމެންގެ މި ނިމުނީ ހެއްޔޭ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ސުވާލަކީ ޓްރައިބިއުނަލްގެ ނިންމުން ބާތިލް ކުރީމަ ނިމުނީހޭ ކަމަށް ވަނީ ނަމަ، މި މައްސަލައިގަ އަޅުމެން ކުރިން ވެސް ދެންނެވި ގޮތަށް އެހާ ހިސާބުން އަޅުމެން ނިންމާލާކަށް ނޭދެމޭ. އެއީ މި މައްސަލައިގަ ހަމަ މިއޮތް ބަހުސް އޮތް ހަމަ މި މައުޟޫޢު އަދި މި މުއާމަލާ ހިމެނޭ. އެއީ ދެން މި އަނެއްކާ ތިބެ ބާތިލް ކަމަށް ކަނޑައަޅާ ދެން ތިބޭފުޅުން ތި އެދިވަޑައިގަންނަވަނީ މި އަނެއް ތި ވިދާޅުވި ގޮތެއް ކަނޑައަޅާދޭށޭ މިތަނުން. އެބައެއް ނޫނޭ ދެން ތި އެދިވަޑައިގަންނަވަނީ. ދެން ތި އެދިވަޑައިގަންނަވަނީ މީރާގެ ނިންމުން ބާތިލް ކުރަންށޭ. އަޅުމެން ކިހިނެއް ހެއްޔޭ މީރާގެ ނިންމުން ބާތިލް ކުރާނީ މި މަރުހަލާގަ މިހާރު ތި އެދިވަޑައިގެންފައި ކޮށްލަން؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދެން ދެކަމެއް ފާހަގަކޮށްލާނަން. އަޅު މި ދަންނަވަން މިއުޅޭ ވާހަކައަކީ 2019 ވަނަ މައްސަލާގަ އެގޮތަށް ނިންމާފަ ވާތީވެ، އަޅުމެން ހަގީގަތުގަ މި އެދެނީ ޓްރީޓް ލައިކް ކޭސަސް އެލައިކްގެ އުސޫލުން މި މައްސަލާގަ ވެސް އެގޮތަށް ނިންމެން ޖެހޭ ކަމެއް. ޓްރައިބިއުނަލަށް މައްސަލަ ފޮނުއްވި ކަމަށް ވަނީ ނަމަވެސް ނިމިގެން ދާނީ އެގޮތަށް. 2019 ތި ވިދާޅުވީ އެއީ ކޮން މައްސަލައެއް؟ އެ 26 ނަންބަރުތޯ؟ 26 ވަނަ މައްސަލަ، ޝުކުރިއްޔާ. 26 ވަނަ މައްސަލައަކީ މިހާރު މި އިސްތިއުނާފް ކޮށްފަ މި ޓްރައިބިއުނަލްގެ ނަންބަރު ދެއްތޯ؟ 2012 އެއީ މި މައްސަލަ، 2019-26 އެއީ 08 އަދި 09ގަ މިހާރު އިސްތިއުނާފް ކުރެވިގެންދާ މައްސަލަ. މިހާރު މި ތިން މައްސަލަ އެއްކޮށްތޯ ހިންގީ ޓްރައިބިއުނަލުގަ؟ ތިން މައްސަލަ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ތިން މައްސަލާގެ އަޑުއެހުންތައް ބޭއްވުނީ އެކި އެކި ތާރީހުގަ. އެކަމަކުން ވެސް ޓްރައިބިއުނަލްގެ އެއް މެމްބަރުންތަކެއް ތިއްބެވީ. އޭކު މައްސަލަ އަޅު މި ދަންނަވަނީ އެއް މައްސަލައެއްގެ ގޮތުގަ ހެއްޔޭ ހިންގީ، މި ބުނީ އެއްކޮށްލައިގެން ހެއްޔޭ ހިންގީ، އެއް ރިޕޯޓެއްތޯ އޮތީ ނޫނީ ވަކިވަކި ރިޕޯޓްތަކެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ވަކިވަކި ރިޕޯޓްތައް. ޓްރައިބިއުނަލްގަ ކަން ހިނގާ ގޮތަކީ ކޮންމެ މައްސަލައަކަށް ޓްރައިބިއުނަލުން ނެރުއްވަނީ ވަކި ރިޕޯޓެއް. ދެން އަޅު ފާހަގަކޮށްލަން. އިސްތިއުނާފް ކުރާ ފަރާތުން ސާފުކޮށްދޭ ބައްލަވާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހަވާލާ ދެއްވާފަ ވެއްޖެ މި ބަނީ ހޯލްޑިން މައްސަލަ އިނގޭތޯ. އެއީ 2016 SCA 25 ނަންބަރު ގަޒިއްޔާ. އޭގަ މީރާ ފަރާތުން ފާހަގަކުރަނީ އެ މައްސަލާގަ ސުޕްރީމް ކޯޓުން ގައިޑްލައިން ދެއްވާފައި އޮތީ އޭގަ ހައިކޯޓުން އެ ތަހުވީލު ކުރަން ޖެހޭ ކަމަށް އެއާ މެދު އެދިފައިވާ ކަންތައްތަކުގެ ތެރެއިން މި ފަރުވާ ބައެއް ކަންކަމަށް ނުދެވި ހުރެއްޖިއްޔާމު އެ ފަރުވާ ދޭން ޖެހޭނެ ކަމަށް، އެގޮތަށް ތަހުވީލު ކުރަން ޖެހޭނެ ކަމަށް ބަޔާންކޮށްފަ ވަނީ. ދެން މީގަ މި ކޯޓުތަކާ ބެހޭ ގާނޫނުގަ ބަޔާން ކުރާ ވާހަކަ އެންމެންނަށް ވެސް ސާފު. 46 ވަނަ މާއްދާގައި ވާހަކަ ސާފު. ދެން ކޭސް ލޯއަށް މި ދަނީ. ދާއިރުގަ މި ބަނީ ހޯލްޑިންގްސް މައްސަލާގެ ފަހުން، ތި ވިދާޅުވާ 2024ގެ 28 ނަންބަރު ގަޒިއްޔާ ސުޕްރީމް ކޯޓުގެ އެ ނާސިރާ މުހައްމަދު ދީދީ ގަޒިއްޔާ އިހަށްދޫ ނިމުނު މައްސަލައެއް މި މައްސަލަ ނިމިފަ ވަނީ. މި މައްސަލާގަ މި 25 ވަނަ ނުކުތާގަ ބަޔާންކޮށްފަ ވާކަމަށް ތި ވިދާޅުވަނީ ދަށު ކޯޓުން އެ ފެކްޓު ކަށަވަރުކޮށްދީފަ ވަނީ ރަނގަޅަށް ކަމަށް ވަންޏާމު އެ މައްސަލަ ތަހުވީލު ނުކޮށް މި އެ ފަރުވާ ލިބިދޭން ޖެހޭނެ ކަމަށް. ކޮބާތޯ މި ދެ ގަޒިއްޔާގެ އެއްވެސް ތަފާތެއް މި އުސޫލީ ގޮތުން އެބައޮތްތޯ؟ ކިހިނެއްތޯ މީގެ ތެރެއިން ނާސިރާ މުހައްމަދު ދީދީ ގަޒިއްޔާ މި މައްސަލައަށް ތަތްބީޤު ކުރަން ޖެހެނީ ކޮން ކޮން ހަމަޔަކުންތޯ އެކަން ސާފުކޮށްދެއްވާލާ އިސްތިއުނާފު ކުރާ ފަރާތުން. އަޅެ އިތުރު ވަގުތުކޮޅެއް ދެއްވާށި. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވެސް އިނގޭތޯ، މީރާގެ ފަރާތުން ވެސް މި އަޅުގަނޑު މި ކުރި ސުވާލަށް މީރާ ފަރާތުން ފާހަގަކުރެއްވީ މި ބަނީ ހޯލްޑިންގ ގަޒިއްޔާ އެއީ 2016ގެ 25 ނަންބަރު ގަޒިއްޔާ ސުޕްރީމް ކޯޓުގަ އިނގޭތޯ. އެ ގަޒިއްޔާ ފާހަގަކުރައްވާ ވިދާޅުވަނީ ތަހުވީލު ކުރަން ޖެހޭނެ ކަމަށް މި މައްސަލަ އިނގޭތޯ. ދެން އޭގެ ފަހުން ނިމުމެއް މި އައީ އެއީ 2024 އެސްސީ 28 ނަންބަރު ގަޒިއްޔާ، ނާސިރާ މުހައްމަދު ދީދީ ގަޒިއްޔާ. އެ ގަޒިއްޔާގަ 25 ވަނަ ޕެރެގްރާފުގަ އެ ބަޔާންކޮށްފަވާ އުސޫލާ ކޮބާތޯ މީގެ މި ދެ މައްސަލާގަ މި އުސޫލީ ތަފާތުތަކެއް ހުރި ކަމަށް ވަންޏާމު ކޮބާތޯ އެ ތަފާތުތަކީ އަދި މީގެ ތެރެއިން މި ވަގުތަށް މި އެޕްލައި ކުރަން ޖެހޭ ކަމަށް މީރާއަށް ފެންނަ އުސޫލަކީ ކޮބާތޯ ކޮން ގަޒިއްޔާއެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މިވަގުތު ޖަވާބު ދެއްވުން ވޭތޯ؟ އާދެ، އެންމެ ރަނގަޅު. މި އަޅުމެން ބަނީ ހޯލްޑިންގްސްގެ މައްސަލައަށް ހަވާލާ، އަޅުމެން ދެން ގަބޫލުކުރަނީ ބަނީ ހޯލްޑިންގްސްގެ މައްސަލާގަ މި ސުޕްރީމް ކޯޓުން ކަނޑައަޅުއްވާފާ އުސޫލު މި މައްސަލައަށް ތަތްބީޤު ކުރައްވަން ޖެހޭނެ ކަމަށް. ދެން އަޅުމެން އެގޮތަށް މި ބަޔާން ކުރަނީ އަޅުގަނޑު މިއަދު އަޑުއެހުމުގަ ވާހަކަ ދެއްކިއިރުވެސް ފާހަގަކުރިން ބަނީ ހޯލްޑިންގްސްގެ މައްސަލާގަ ކޮންމެސް ވަރަކަށް ފެކްޓްސްއަށް ޖެހިލާއިރުގަ މި ހައިކޯޓް މަރުހަލާގަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ މައްސަލާގަ މައުޟޫއަށް މި ވާހަކަ ދައްކަވާފަ ދެފަރާތުން ވެސް ވާނެ. އެހެންނަމަވެސް ހައިކޯޓުގެ ނިންމުމުގަ މި މައުޟޫއަކަށް ގޮތެއް ކަނޑައަޅުއްވާފައެއް ނުވާނެ. ސުޕްރީމް ކޯޓަށް މި ބަނީގެ ފަރާތުން ދިޔައިރުގަ ބަނީ ހޯލްޑިންގްސްގެ ފަރާތުން ހަމަ މައުޟޫޢީ މައްސަލާގެ ކަންކަން ފާހަގަކުރައްވާ ސުޕްރީމް ކޯޓް އަޑުއެހުމުގަ ވެސް އެއާ ގުޅިގެން ވަރަށް ތަފްސީލީ ގޮތެއްގަ ވާހަކަ ދައްކާފަވޭ. އެ ސްޓްރާޓާ އުސޫލާ ގުޅޭ ޚުސޫމާތު އިޝޫއެއް އެ މައްސަލައިގަ. ގޮތެއް ހަމަ ތަފްސީލީ ގޮތެއްގަ ވާހަކަ ދެކެވިފަ އޮތްކަމުގަ ވީނަމަވެސް، ސުޕްރީމް ކޯޓުން ފަނޑިޔާރު އައިޝަތު ޝުޖޫން ރައުޔުގަ މި ފާހަގަކުރައްވަނީ، އެކަންތައްތަކަކީ ތަފްސީލީ ގޮތެއްގަ ވާހަކަ ދެކެވިފަ އޮތްކަމެއް ކަމަށް ގަބޫލު ކުރެއްވިޔަސް، ހައިކޯޓުން ގޮތެއް ކަނޑައަޅުއްވާފައެއް ނުވެ ނެތޭ އެ މައްސަލަޔަކަށެއް. ހައިކޯޓް މަރުހަލާގަ މައުޟޫއަށް ތަފްސީލީ ގޮތެއްގަ ވާހަކަ ދެކެވުނަސް ގޮތެއް ކަނޑައަޅުއްވާފަ ނެތިއްޔާ، ހައިކޯޓުން ގޮތެއް ކަނޑައަޅުއްވާފަ ނެތްކަމެއްގެ މައްޗަށް ސުޕްރީމް ކޯޓުން ގޮތެއް ކަނޑައަޅުއްވާ ކަމުގަ ވާނަމަ، އިސްތިއުނާފު ކުރުމުގެ އެއް މަރުހަލާ ކޮންމެސް އެއް ހަސްމަކަށް އެބަ ގެއްލިގެން ދާނެޔޭ. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ ގާނޫނުގަ މި ބަޔާންކުރާ ފަދައިން އިސްތިއުނާފު ކުރުމުގެ ހައްގު ދެފަރާތަށް ދިނުމުގެ ބޭނުމަށް ތަހުވީލުކޮށްގެން ހައިކޯޓުން ގޮތެއް ކަނޑައަޅުއްވާފަ ސުޕްރީމް ކޯޓަށް އެ މައްސަލަ ހިފައިގެން ދިޔުމަށް އޭގެ ފަހުން ސުޕްރީމް ކޯޓުން ގޮތެއް ކަނޑައަޅުއްވަން ޖެހޭ. ދެން މިހާރު އެ ހަވާލާދޭ މައްސަލާގަ އަޅުގަނޑު މި ފާހަގަކުރަނީ، އެ ފަރާތުން އެ ފާހަގަކުރަނީ މި ކަށަވަރު ކުރާނެ ވާގިއާ މިއަދު ނުވެ ނެތޭ. އެއެއް ނޫން. އަޅުމެންގެ ޕޮއިންޓަކީ ވާގި އިސްތިއުނާފު ކުރުމުގެ ހައްގު ފުރަތަމަ އުފަން ވާނީ ވެސް ޝަރުއީ ނޫނީ ގާނޫނީ އުސޫލަކަށް މި ދަށު ކޯޓަކުން ނުވަތަ ޓްރައިބިއުނަލުން ޚިލާފްވާ ކަމުގަ ވާނަމަ ހައިކޯޓަށް މި ދެވެން އޮންނަނީ. ހައިކޯޓުން ނުނިންމާ ކަމެއްގެ މައްޗަށް ހިލާފްވެފަވޭ ކިޔާފަކެއް އަޅުމެންނަކަށެއް ނުއެއް އާދެވޭނެޔޭ. އެހެންވީމަ އެ ހާލަތުގައެއް އަޅުމެންނަކަށް އިސްތިއުނާފު ނުކުރެވޭ އިރުގަ އެންމެ ރަނގަޅު ގޮތަކީ ތަހުވީލު ކުރުމޭ މި ޓްރައިބިއުނަލުން އެއަށް ގޮތެއް ކަނޑައަޅުއްވާ. ކަނޑައެޅުއްވީމަ ދެން ކޮންމެ އެހެން ނޫން ކަމުގަ ވާނަމަ ބަނީ ހޯލްޑިންގްސްގެ މި ފާހަގަކުރާ ފަދަ ދެ ހަސްމުންކުރެ ކޮންމެސް އެއް ހަސްމަކަށް އިސްތިއުނާފު ކުރުމުގެ ހައްގެއް އެބަ ގެއްލިގެން ދޭ. މި ހާލަތުގައި އެގޮތަށް އަމަލު ކުރާ ކަމުގަ ވާނަމަ ނަތީޖާއަކަށް ވެގެން ދާނެ އެގޮތަށް. އަޅުމެންނަށް އެ ހައްގެއް ގެއްލިފަވޭ. މި ފަނޑިޔާރު ވެސް ހަމަ ފާހަގަކުރެއްވި މީރާޔާ އެއްކޮޅަކަށް ވެސް ނޫން. މި ޓެކްސްތަކާ ފަރާތް އެއްކޮޅަކަށް ނޫން ޓްރައިބިއުނަލު ގޮތެއް ކަނޑައެޅުއްވި. ޓްރައިބިއުނަލު ފާހަގަކުރެއްވި އެއާ ގުޅިގެން މައްސަލާގަ ވާހަކަ ދައްކާފަ ނެތީމަ ގޮތެއް ކަނޑައަޅުއްވަން ނުޖެހޭނެ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނެ އޮޑިޓް ރިޕޯޓުގަ މި ކަނޑައެޅުއްވި ކަނޑައެޅުން ރަނގަޅު ވެގެން ދާނެ ނޫން ގޯސް. އަދި ވަކީލް، ފަހުން މި ދެންނެވި ގަޒިޔާ އަޅުގަނޑު 2024 28 ނަންބަރު ގަޒިޔާ ސުޕްރީމް ކޯޓުގެ. އެ ގަޒިޔާ މިއަށް ތަތުބީގު ކުރަން ނުޖެހޭ ކަމަށް ދެކެވަޑައިގަންނަވާ ކަމަށް ވަންޏާމު، އޭގެ ގާނޫނީ ސަބަބުތަކަކީ ކޮބައިތޯ؟ މިވަގުތު އަޅުގަނޑަށް އެ ގަޒިޔާ އަޅުގަނޑު މިއުޅެނީ މި ސާޗް ނުކޮށްލެވިގެން ސީދާ ތަފްސީލަށް އަޅުގަނޑު ދިޔުމުގެ ބަދަލުގަ. އެކަމަކު އަޅުގަނޑު ހަމަ އަޅުގަނޑު މި އެނގިފައިވާ އެ ފުރުސަތު އިރުކޮޅަކުން އަރުވާނަން އިނގޭތޯ. އެ ބައްލަވާލައްވާ. އޭގެ 25 ވަނަ ނުކުތާ އިސްތިއުނާފު ކުރާ ފަރާތުން ހަވާލާ ދެއްވަނީ އިނގޭތޯ. 25 ވަނަ ޕެރެގްރާފް. ދިރާސާ ކޮށްލައްވާ. އާދެ، އިސްތިއުނާފް ކުރާ ފަރާތުން ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން ހަވާލާދިން މި 24SC28 މައްސަލާގެ އިތުރަށް އަޅުމެން އެހެން މައްސަލައަކާ ވެސް ހަވާލާދެން. އެއީ މައިނާ މައްސަލަ. ހަގީގަތުގަ ޓެކުހުގެ ބޭނުމަށް އެ މައްސަލާގަ ވެގެން މައިނާ މައްސަލާގެ ގަޒިޔާ ނަންބަރު ވިދާޅުވެ. ސައިޓޭޝަން ނަންބަރަކީ 2023SC45. އެ މައްސަލައިން ވެސް އެނގެން މިދާ ކަމަކީ، ސުޕްރީމް ކޯޓުން އެ މައްސަލާގަ ބާތިލް ކުރެއްވިއަކީ ހައިކޯޓުގެ ނިންމުން އެކަންޏެއް ވެސް ނޫން. ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގެ ނިންމުމާ އެކީ ބާތިލް ކުރައްވާ، އޭގެ ސަބަބުން ޓެކްސްއަށް ވެގެންދާނެ ގޮތް ވެސް ސުޕްރީމް ކޯޓުން ކަނޑައަޅާފަވޭ. އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ، ކޯޓްތަކުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގެ ށަވިޔަނީގަ އޮތީ، ވާގިއާއެއް ކަށަވަރު ކުރަން ޖެހޭ ހާލަތެއްގަ ތަހުވީލް ކުރާ ވާހަކައެއް. މި މައްސަލާގަ ވާގިއާތެއް ކަށަވަރު ކުރަން ޖެހޭ ހާލަތެއް ނެތޭ. މީރާއިން ވެސް އެއްބަސްވޭ، އަޅުމެން ވެސް އެއްބަސްވާ ކަމަކީ، މި މައްސަލާގަ ވާގިއާތައް ކަށަވަރު ކުރެވި، ޓްރައިބިއުނަލްގެ މެމްބަރަށް އޮޅިފައޭ ވަނީ އެއީ ނުދެކެވޭ ވާހަކައެއް ކަމަށް. އެހެން ކަމުން މި މައްސަލާގެ ގޮތް މި މަރުހަލާގަ ވެސް ނިންމުމުގެ ހާލަތު އެބައޮތޭ އަޅުމެން މި ދަންނަވަނީ. އޭރު މި އިސްތިއުނާފް ކުރުމުގެ ހައްގަށް ކިހިނެއްތޯ ވެގެން ދާނީ؟ އެއް މަރުހަލާ އޭރުން ގެއްލިގެން އެބަދޭ ނޫންތޯ އިސްތިއުނާފީ އެއް މަރުހަލާ؟ ހައިކޯޓުން ހަލަ ގޮތެއް ކަނޑައަޅާފި ކަމަށް ވަންޏާ. ކިހިނެއްތޯ ދެން އެ ހައްގު ކިހިނެއްތޯ؟ ގާނޫނު އަސާސީގެ އަސާސީ ހައްގުތަކުގެ ތެރެއިން ކަށަވަރުކޮށްދީފައި ހައްގެއް ނޫންތޯ އެއީ އިސްތިއުނާފް ކުރުމުގެ ހައްގަކީ؟ އެހެންވީމަ، އިސްތިއުނާފް ކުރުމުގެ ހައްގަށް ދެން ކިހިނެއްތޯ ވެގެން ދާނީ އޭރު؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ ނުކުތާގަ އަޅުމެން މި ދައްކާ ވާހަކަޔަކީ، މީރާއިން ވެސް ހުށަހަޅާނެ ހުށަހެޅުންތައް ހުށަހެޅުމުގެ ފުރުސަތު ލިބި، އަޅުމެން ވެސް ހުށަހަޅާނެ ހުށަހެޅުންތައް ހުށަހެޅުމުގެ ފުރުސަތު ލިބިފައޭ ވަނީ، އެއީ އެ ކޯޓްތަކުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގެ ށަވިޔަނިން މި ކަނޑައަޅާފަވާ ގޮތަކީ. ބެސްޓް ޕްރެކްޓިސްއަކީ ކޮބާތޯ؟ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ކިހިނެއްތޯ މި އަމަލު ކުރަމުން ދަނީ؟ ދެން މީގެ ވާގިއާ ދެން ވަރަށް ސާފު ދެއްތޯ ކިހިނެއްކަން މީ. އެއެއް ނޫން އަޅުގަނޑު ބޭނުންވަނީ ބޮޑަށް. ކޯޓްތަކާ ބެހޭ ގާނޫނުގައި އިނގޭތީ ވެސް ސާފު ކުރި އެންމެންނަށް ވަރަށް ސާފު ބަހުން އޮތީ ލިޔެފަ. އެހެންނަމަވެސް މީގަ ކޭސް ލޯގަ އެބަހުރި ދެއްތޯ ތަފާތުތަކެއް އަޅުގަނޑުމެންގެ ވެސް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ކޭސް ލޯޔާ އަދި މި ތަރައްގީވަމުން ވެފަވާ ގައުމުތަކުން މި އަމަލު ކުރަމުން އަންނަ އުސޫލުތަކަށް ބަލާއިރު ކޮބާތޯ މީގަ މި ބެސްޓް ޕްރެކްޓިސްއަކީ އަދި އޭގެ އުސޫލީ ހަމަތަކަކީ ކޮބާތޯ އެ ގާއިމުކޮށްފަ ހުންނަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަށް މިވަގުތު ދިރާސާ ކުރެވިފައި ނެތް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ކަންކުރާ ގޮތުގެ ބެސްޓް ޕްރެކްޓިސް. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގެ ކޯޓްތަކުން ނިންމާފަވާ މައްސަލަތަކުން އަޅުމެންނަށް ފާހަގަވާ ކަމަކީ، އެ މައްސަލައެއްގެ ވަގުތު ސަލާމަތްކުރުމުގެ ގޮތުން ވަކިން ހާއްސަކޮށް، އެ މައްސަލައިގެ ވާގިއާތަކާ މެދު ދެފަރާތަށް ވާހަކަ ދެއްކުމުގެ އެކަށީގެންވާ ފުރުސަތެއް ދެވިފަވާ ކަމަށް ވަނީ ނަމަ، ދެން ތަހުވީލް ކުރުމުގެ ބޭނުމެއް ނެތްކަމަށް ނިންމަވާ މައްސަލަ ނިންމަވާކަށް. އެހެންނޫނީ ވެގެން މިދާ ގޮތަކީ، ހައިކޯޓުން މައްސަލަ ފޮނުވީމަ، ހަމަ ވާހަކަ ދައްކާކަށް އިތުރު ފުރުސަތެއް ދެވޭނެ ހާލަތެއް ނޯވޭ. އެއީ ވާހަކަ ދައްކާ ނިމިފަ ވަނީ. އެހެންވީމަ، ޓްރައިބިއުނަލުން ހަމައެކަނި ނިންމުމެއް މި ނިންމާލަން ޖެހެނީ. އެހެންވީމަ، އެއަކީ މި މައްސަލާގެ މަސްލަހަތު އެންމެ ރަނގަޅު ގޮތް ނޫން ކަމަށް އަޅުމެން މި ހުށައަޅަނީ. ދެން އަޅުގަނޑަށް މިވަގުތު ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ކަންކުރެވިފައިވާ ގޮތް ދިރާސާ ކުރުމެއް ނެތި އަޅުގަނޑަށް ވާހަކަ ދެއްކުން އެންމެ ރަނގަޅު ނުވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތް ބަލާލެވިއްޖެތޯ އެ 25 ވަނަ ޕެރެގްރާފް؟ އަދި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަށް 25 ވަނަ ޕެރެގްރާފް ބަލާލެވިއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، އެ މައްސަލާގަ އަޅުގަނޑަށް މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ބޭނުން މި ގަޒިއްޔާ އެއްކޮށް އަދި އެއްފަހަރު ކިޔާލާފަ އަޅުގަނޑަށް އެއަށް ސީދާ ފެކްޓްސްއާ ގުޅިގެން ގޮތެއް ކަނޑައަޅާފަ އޮތްތޯ ނެތްތޯ، ބައްލަވާފަ އޮތްތޯ ނެތްތޯ ބެލޭނެ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މައްސަލަ ދިރާސާ ކޮށްލެވިގެން. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، ކޯޓްތަކާ ބެހޭ ގާނޫނުގެ 32 ވަނަ މާއްދާގަ ނޫނުގަ ދެ ކަމެއް އެބަ އިނދޭ. އެއްކަމަކީ މައްސަލާގަ ނުބެލިހުރި ކަންތައްތަކެއް ހުރިކަން ފާހަގަވުމާ، ދެވަނަ ކަމަކީ މައްސަލަ އަލުން ބެލުމުގަ މަސްލަހަތު ބޮޑުވުން ކަމަށް. އަޅުގަނޑަށް ފުރަތަމަ މި 25 ވަނަ ޕެރެގްރާފްގަ މައްސަލަ ސިވިލް ކޯޓަށް ތަހުވީލްކޮށްގެން ކަށަވަރު ކުރަންޖެހޭ މުހިއްމު ވާގިއާއަކީ ކޮބާކަން ނާސިރާ މުހައްމަދު ދީދީގެ ފަރާތުން ސާފުކޮށްދީފަ ނުވާ ކަމަށް ބަޔާންކޮށްފަވާއިރު، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެގޮތަށް އެ ބަޔާން ކުރެވުނީ ފެކްޓްސް ސާފުކޮށްދީފަ ނުވާ ކަމަށް އެ ފަރާތުން ފާހަގަ ކުރާތީވެ އެ މޭރުމުން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެއީ މީގަ މި 32 ވަނަ މާއްދާގެ، މި ކޯޓްތަކާ ބެހޭ ގާނޫނު 32 ވަނަ މާއްދާގެ ނޫނުގަ މި ހަވާލާދޭ އެއްވަނަ އުންސުރު އެ މައްސަލާގަ ނުބެލި ހުރި ކަންތައްތަކެއް ހުރިކަން ފާހަގަ. އެކަމަކު އޭގަ ހަމަ ދެވަނަ ކަމެއް ވެސް އެބަ އާދޭ. އެއީ ދެވަނަ އުންސުރެކޭ މައްސަލަ އަލުން ބެލުމުގެ މަސްލަހަތު ބޮޑުވުން ހީވުމެއް. އެކަން އަޅުމެންނަށް އެބަ އިނގެޔޭ މަނީ ހޯލްޑިންގްސް މައްސަލައިން، ސުޕްރީމް ކޯޓުގެ މަނީ ހޯލްޑިންގްސްގެ މައްސަލާގަ މަސްލަހަތު ބޮޑުވުން ކަމަށް އެ ބައްލަވަނީ އިސްތިއުނާފް ކުރުމުގެ ހައްގެއް ގެއްލޭ. ކުޑަ ހައްގެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. ގާނޫނު އަސާސީން ހަސްމުންނަށް ދީފައި ހައްގެއް ގެއްލިގެން ދާނެތީވެ، ހައިކޯޓަށް ތަހުވީލް ކުރެވިފަ މި އޮންނަނީ. އެއާ ގުޅިގެން ހައިކޯޓުން ވަކި ގޮތެއް ކަނޑައަޅާފަ ނުވާ ކަމެއް ސުޕްރީމް ކޯޓަށް ގޮތެއް ކަނޑައަޅުއްވާ ކަމުގަ ވާނަމަ އޭގެ ނަތީޖާއަކީ އެކަން އެހެން ވެގެން ދާނެތީ. އެހެންވެ އަޅުމެން ގަބޫލު ކުރަނީ އަދިވެސް ހަމަ މި ނާސިރާ މުހައްމަދު ދީދީގެ މައްސަލާގަ މި ފާހަގަ ކުރާ ކަންތައްތަކުގަ މިފަދައިން އޮތަސް ވާގިއެއް ކަށަވަރު ކޮށްދީފަ ނުވާ ކަމަށް ތަހުވީލް ކުރަން ނުޖެހޭ ސަބަބެއްގެ ގޮތުގަ މި އޮންނަ ވާގިއެއް ކަށަވަރު ކޮށްދީފަ ނުވާ ކަމަށް މި އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށް އެބަ ދެއްވާ މި މައިނާ މައްސަލަ އިނގޭތޯ؟ 2023ގެ 45 ނަންބަރު އެ މައްސަލަ. އެ މައްސަލަޔާ ގުޅޭ ގޮތުން ކީކޭތޯ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދެކޭ ގޮތަކީ ކޮބާތޯ؟ އަދި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކަށް މާބޮޑަކަށް އަންޑަސްޓޭންޑް ނުވޭ އިސްތިއުނާފް ރައްދު ކުރާ ފަރާތުން މައިނާ މައްސަލަ ހަވާލާ ދޭންޖެހޭ ސަބަބު. އެއީ މައިނާގެ މައްސަލާގެ ގޮތެއް ކަނޑައަޅުއްވާފަ މި އޮންނަނީ މި ލޯނާ ގުޅިގެން ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅުއްވާފަ އެ މައްސަލާގެ ފެކްޓްސްއަށް ބަލާއިރު ކަންވެފައި ގޮތަކީ މިއީ ލޯނާ ގުޅިގެން ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅުއްވާފަ ވާއިރުގަ ޑެޓް އިކުއިޓީ ޓެސްޓް، އެ ޓެސްޓާ ގުޅިގެން ދެ ފަރާތަށް ވާހަކަ ދައްކަން ފުރުސަތު ނުދީ ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅުއްވާފަ އިންއިރުގަ ހައިކޯޓުން އެއަށް ތާއީދު ކުރުން ގޯސް ކަމަށް ސުޕްރީމް ކޯޓުން ނިންމަވަނީ ވަކި، އަނެއް، ޓްރައިބިއުނަލް މަރުހަލާގަ ދެ ފަރާތަށް ފުރުސަތެއް ނުދީ ނިންމާފައި ކަމެއްގެ މައްޗަށް ހައިކޯޓުން ތާއީދުކޮށްފަ އޮތީމަ. އެހެންވެ ސުޕްރީމް ކޯޓުން ކަނޑައަޅުއްވާފަ މި އޮންނަނީ މި ޓެޓްގެ މައްސަލަ ބާތިލް ކަމަށް އެ ހިސާބުން ހައިކޯޓްގެ މައްސަލަ ވެސް ބާތިލް ވެގެން. އެހެންނަމަވެސް އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ފާހަގަ ކުރާ ގޮތަށް ދާ ކަމުގަ ވާނަމަ މައިނާގެ މައްސަލާގެ އެންމެ އައުލާކަން ބޮޑީ ސުޕްރީމް ކޯޓުން ލޯނާ ގުޅިގެން ގޮތެއް ކަނޑައެޅުއްވާ، އެހެންނަމަ ސުޕްރީމް ކޯޓުން ގޮތެއް ކަނޑައެޅުއްވާ ނުވަނީ ސީދާ ލޯނާ ގުޅިގެން ޓްރައިބިއުނަލް މަރުހަލާގަ ވާހަކަ ދައްކަން ފުރުސަތު ނުދީ ގޮތެއް ކަނޑައަޅުއްވާފަ އޮންނާތީ. އެހެން ނޫން ކަމުގަ ވާނަމަ ހަމަ ނަތީޖާއަކަށް ވެގެންދާނީ އިސްތިއުނާފީ މަރުހަލާއެއް މި ކޮންމެސް އެއްފަރާތަކަށް ގެއްލިގެން ދިޔުން ކަމަށް ވާތީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެހެންވެ މައިނާގެ މައްސަލަ މި މައްސަލައަށް އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ފާހަގަ ކުރާ ގޮތަށް ތަތްބީޤު ކުރެވިދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެ މައްސަލައިގަ މިހާރު މި ދެކެވޭ ހުސޫމަތަކަށް އެއްގޮތް ހުސޫމަތެއް ވެސް ނޫން އޮންނާނީކީއެއް. އެހެންވެ އެކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އަދި ޚުލާސާކޮށްލަން ދެފަރާތަށް ވެސް ފަހު ފުރުސަތު އަރުވާނަން އިނގޭތޯ. ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން އިސްތިއުނާފްގަ މި ދެކެވުނު ވާހަކަތަކާ އަދި މިއަދުގެ ސުވާލުތަކާ ގުޅިގެން އަޅުމެން ފާހަގަކުރި ކަންތައް ޚުލާސާކޮށް އަޅު ދަންނަވާލާނަން. ހަގީގަތުގަ މި މައްސަލައިގަ ދެފަރާތަށް ވެސް އެއްބަސްވެވޭ ކަމަކީ، ގޮތެއް ކަނޑައަޅަންޖެހޭ ކަމަކާ މެދު އެ ޓްރައިބިއުނަލްގަ ވާހަކަ ދެކެވި، ދައްކަންޖެހޭ އެންމެހާ ވާހަކަތައް ދެކެވި ނިމިފަވާ ކަމަކާ މެދު ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅާފަ ނުވާކަން. އަދި އެއީ ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅަން ޖެހޭ ކަމެއްކަން ދެފަރާތަށް އެއްބަސްވެވޭ. ދެފަރާތަށް އެއްބަސް ނުވެވެނީ އެހެން ވީމަ އޭގެ ނަތީޖާޔާ މެދު. އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ އެކަމުގަ ހައިކޯޓުން ކަން ކުރައްވަން ޖެހޭ ގޮތް މިއޮތީ ކޯޓްތަކުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގެ ށަވިޔަނީގައޭ. 46 ވަނަ މާއްދާގެ ށަވިޔަނީގަ މި އޮންނަނީ މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތް ކަށަވަރު ކުރަން ޖެހޭ ހާލަތެއް އޮތް ކަމަށް ވަނީ ނަމަ ތަހުވީލު ކުރަން ޖެހޭ ވާހަކަ. މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތް ކަށަވަރު ކުރަން ޖެހޭ ހާލަތެއް މި މައްސަލާގަ ނެތޭ އަޅުމެން މި ދަންނަވަނީ. އަދި މި މައްސަލާގަ އޮތް ވާޤިޢާތަކާ މި މައްސަލާގަ އޮތް މުއާމަލާތް ހިމެނޭ އެހެން މައްސަލައެއް ހަމަ މި މައްސަލަޔާ އެއްކޮށް އެންމެ އެއްކޮށް ނިމުމެއް ނިމުނު އަދި މި މައްސަލާގަ ހިމެނޭ މެމްބަރުން ވެސް ހިމެނުނު މައްސަލައެއްގަ ޓްރައިބިއުނަލުން ގޮތެއް ވެސް ނިންމާފަ ވޭ. އެހެން ވީމަ މީރާއިން ދަންނަވާ ގޮތަށް މަސްލަހަތު ބޮޑީ ކޮން ގޮތެއްތޯ ބަލާ އިރުވެސް، އިންސާފުން، އަދުލުވެރިކަމާއެކު ޝަރީއަތް ހިންގުމުގެ އެއް އުސޫލު އެއީ މައްސަލަ ވީހާވެސް އަވަހަކަށް އެކަށީގެންވާ މިނެއްގަ ނިމުމުގެ އުސޫލާ އެއްކޮށް އަޅުމެން ވިސްނާލާއިރު، އެންމެ ރަނގަޅު ގޮތަކީ ހައިކޯޓުން މި މައްސަލައިގަ ގޮތެއް ނިންމުމެއް. ދެން އަޅުމެން މައިނާ މައްސަލައާ މި ހަވާލާ ދިނީ ވަކިން ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުންވި ކަމަކީ، އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލެއް، ކިހިނެއްތޯއޭ ހައިކޯޓުން މީރާގެ ނިންމުމެއް ބާތިލް ކުރައްވާނީ؟ އޭގެ މިސާލީ އެއީ މައިނާ މައްސަލަ. އެއީ މައިނާ މައްސަލާގަ ސުޕްރީމް ކޯޓުން ބާތިލް ކުރެއްވިޔަކީ ހައިކޯޓުގެ ނިންމުމެއް އެކަންޏެއް ވެސް ނޫން. އެގޮތަށް ދާކަމަށް ވަނީ ނަމަ ސުޕްރީމް ކޯޓަށް ބާތިލް ކުރެވޭނީ ހަމައެކަނި ހައިކޯޓުގެ ނިންމުން ހަގީގަތުގަ. އެހެންނަމަވެސް ސުޕްރީމް ކޯޓުން ބާތިލް ކުރެއްވި މީރާގެ އޮޑިޓް ރިޕޯޓް ވެސް އަދި އޮޑިޓް ނޯޓިސްއާ ގުޅިގެން، ޓެކްސް އެސެސްމަންޓާ ގުޅިގެން އިތުރަށް ދައްކަން ޖެހޭ ކަމަށް ކަނޑައަޅާފައިވާ އަދަދު ވެސް ދައްކަން ނުޖެހޭ ކަމަށް ވެސް ސުޕްރީމް ކޯޓުން ކަނޑައެޅުއްވި. އެހެންވީމަ، އޭގެ މިސާލެއް ގޮތުގަ އަޅުމެން މި ދަންނަވަނީ، އަދުލު އިންސާފް ގާއިމްކުރުމުގެ މަސްލަހަތަށް ބަލާ ކަމަށް ވަނީ ނަމަ، ދެ ޝަރުތެއް އޮތްކަމަށް މީރާއިން ދަންނަވަނީ. އެއީ ފުރަތަމަ ކަމަކަށް ކަށަވަރުކުރަންޖެހޭ ވާގިއާތެއް އޮތުން. އެކަމެއް މި މައްސަލާގަ ނެތް. ކަށަވަރުކުރަންޖެހޭ އެންމެހާ ވާގިއާތެއް ކަށަވަރު ކުރެވިފަ ވަނީ. ދެވަނަ ކަމަކަށް މަސްލަހަތު އޮތްތޯ ބަލާއިރު، މަސްލަހަތު އޮތީ ވެސް މި މަރުހަލާގަ ހައިކޯޓުން ގޮތެއް ނިމިގެން މި މައްސަލާގެ ގޮތެއް ނިމިގެން ދިޔުމޭ. އެއީ މި މައްސަލައާ އެއް ވާގިއާތެއް ހިމެނޭ އެއް މައުޟޫއެއްގަ އެއް މުއާމަލާތެއް ހިމެނޭ މައްސަލައެއްގަ ގޮތެއް ނިންމާފަ ޓްރައިބިއުނަލުން އެބަވޭ. ޓްރައިބިއުނަލަށް ތަހުވީލު ކުރާ ހާލަތުގަ ވެސް ޓްރައިބިއުނަލުން ކުރެވޭނެ ކަމަކީ އެ މައްސަލާގަ އޮތް މި ދަންނަވާ ގޮތް ނިންމިފަވާ މައްސަލާގަ އޮތް ނިންމުން މި މައްސަލަޔަށް ކޮޕީ ޕޭސްޓް ކުރެވުމޭ. އެއެއް ނޫނޭ އެންމެ އަދުލުވެރި ގޮތަކީ އަޅުމެން މި ދަންނަވަނީ. މި މައްސަލާގަ އަޅުމެން މި ދަންނަވާ ނުކުތާގަ ޓްރައިބިއުނަލަށް ގޮތެއް ނުނިންމުނީ ޓްރައިބިއުނަލްގެ މެމްބަރަށް އޮޅުނު އޮޅުމެއްގެ ތެރެއިންނޭ. އެހެންވީމަ މި މައްސަލާގަ ހައިކޯޓުން ގޮތެއް ނިންމަވާ ދެއްވާށޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ފަހު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެންގެ ފަރާތުން ހުލާސާ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކަކީ ދެ ފަރާތުން ވެސް މި ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅުއްވާފަ ނުވާ ކަމަށް އެއްބަސްވެލައްވާއިރުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން މި ހައިކޯޓުން ގޮތެއް މި މައްސަލާގަ މައުޟޫއަށް ގޮތެއް ކަނޑައަޅުއްވަން ޖެހޭނެ ކަމަށް އެ ގަބޫލު ކުރައްވަނީ. މިއާ ގުޅޭ އެހެން ހުސޫމާތެއްގަ ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅުއްވާފަ އޮވެފަ އަދި އެ މެމްބަރުންތަކެއް އެ މައްސަލާގަ ވެސް ތަމްސީލްކޮށްފަ ވާތީ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވޭތީވެ. އެހެންނަމަވެސް ހަގީގަތުގަ މި އިސްތިއުނާފް ކުރުމުގެ ހައްގު ފުރަތަމަ ކަމަކަށް މި އުފަންވަނީ ދަށު ކޯޓުން ޓްރައިބިއުނަލުން ނިންމާ ނިންމުމެއް ގޯސްވާ ސަބަބުތަކެއް އޭގެ މައްޗަށް އޮވެގެން ގާނޫނީ ނޫނީ ޝަރުއީ އުސޫލަކާ ހިލާފްވާ ކަމުގަ ވާނަމަ އެކަން ގަބޫލު ކުރެވޭ ކަމުގަ ވާނަމަ އެކަމުގެ ތަފްސީލާއެކު. އަޅުމެން 2019 ވަނަ އަހަރުގެ 26 ވަނަ މައްސަލަ ޓްރައިބިއުނަލުން ނިންމި މައްސަލާގަ ދެ ލޯނާ ގުޅިގެން މި ގޮތެއް ކަނޑައަޅުއްވާފަ އޮތީމަ އަޅުމެން އިސްތިއުނާފް ކޮށްފަ ވެސް ވޭ. އަޅުމެންގެ ފަރާތުން ވެސް އިސްތިއުނާފް ކޮށްފަ އެބަ ވޭ މައްސަލާގަ. އެހެންނަމަވެސް 2020 ވަނަ އަހަރުގެ 12 ވަނަ މައްސަލާގަ އަޅުމެންނަށް ދެން މި ލޯނާ ގުޅިގެން، އެއް ލޯނާ ގުޅިގެން ގޮތެއް ކަނޑައަޅާ، އަނެއް ލޯނާ ގުޅިގެން ގޮތެއް ކަނޑައަޅާފަ ނުވާތީވެ، އަޅުމެންނާ ދެކޮޅަށް ނިންމި ލޯނާ ގުޅިގެން އަޅުމެން އިސްތިއުނާފް ކޮށްފަ ވޭ. ދެވަނަ ލޯނާ ގުޅިގެން އަޅުމެން ކުރީ 2019 ވަނަ މައްސަލާގަ އެގޮތަށް ނިންމެވުމު ކަމަށް، ނިންމާފަ ވާ ކަމަށް އެގޮތަށް ކުރެވޭ ކަމަށް ގަބޫލު ކުރެވެން ނޫނީ ގާނޫނުގެ ގޮތަށް އޮތް ކަމަށް ބެލެވެން އަޅުމެން އިސްތިއުނާފް ކުރަން. އެހެންނަމަވެސް ގާނޫނުގަ އޮންނަނީކީ އެގޮތަކަށް ނޫން. އެއް މައްސަލައެއްގެ ނިންމާ ނިންމުމެއް އަދި ހުރިހާ މައްސަލަތަކެއް މި ނިންމި ކަމަށް އިސްތިއުނާފް ކޮށްގެން ކުރިޔަށް ގެންދެވޭ ކަހަލަ އުސޫލެއް ނޫން މި އޮންނަނީކީ. އެހެންވީމަ އަޅުމެން މިގޮތަށް ތަހުވީލު ނުކުރާ ކަމުގަ ވާ ނަމަ އަޅުމެންނަށް އިސްތިއުނާފް ކުރުމުގެ ހައްގު ކޮންމެ ގޮތެއް ވެސް އެބަ ގެއްލިގެންދޭ. ޓްރައިބިއުނަލް ގޮތެއް ކަނޑައެޅުއްވިނަމަ އަޅުމެން މި ބުނަނީ އިސްތިއުނާފް ކުރާނެ އަޅުމެން. އޭގެ ހެއްކަކީ އަޅުމެން އެހެން ލޯން، އަނެއް 2019 ވަނަ އަހަރުގެ 26 ވަނަ މައްސަލާގަ ދެ ލޯނު ވެސް އަޅުމެން އިސްތިއުނާފް ކޮށްފަ ވާތީ. އެހެންނަމަވެސް އިސްތިއުނާފް ކޮށްފަ ނުވަނީ ޓްރައިބިއުނަލް ގޮތެއް ކަނޑައަޅާފަ ނުވާ ކަމަކަށް ވާތީވެ، ޓްރައިބިއުނަލް ގޮތެއް ކަނޑައަޅާފަ ނުވާ ކަމަކަށެއް އިސްތިއުނާފް ކުރުމުގެ ހައްގު ހިސާބަކު އުފަން ވެސް ވާނެ. އަޅުމެން އިސްތިއުނާފް ކުރިނަމަވެސް އަޅުގަނޑަށް ޔަގީން ހައިކޯޓުން ވެސް ބަލައި ނުގަންނާނެކަން، އެ ޓްރައިބިއުނަލް ގޮތެއް ކަނޑައަޅާފަ ނުވާ ކަމަށް ހައިކޯޓަކަށް ނުވެސް ގެންދެވޭނެ. އެހެންވީމަ އެކަން އެގޮތުގަ އޮތީމަ އަޅުމެން މި ދަންނަވަނީ ތަހުވީލު ކުރުމޭ މީގެ އެންމެ މަސްލަހަތު އެންމެ ބޮޑީ. ދެވަނަ ކަމަކަށް މައިނާއާ ގުޅިގެން ފާހަގަކުރެއްވި މި ޓްރައިބިއުނަލްގެ ނިންމުން ބާތިލްކޮށް، ހައިކޯޓްގެ ނިންމުން ބާތިލްކޮށްފަ، ބާތިލް ކުރުމާއެކު މީރާގެ ނިންމުން ވެސް ބާތިލް ކުރީ ލޯނާ ގުޅިގެން. މީރާގެ ނިންމުން ލޯނާ ގުޅިގެން ނޫން ހައިކޯޓްގެ ނިންމުމުގަ ބާތިލްކޮށްފަ ވަނީ. އޮޑިޓް ރިޕޯޓް، އޮޑިޓް ނޯޓިހުގަ އަކުރަކަށް ހަވާލާ ދީފަ ނުވާތީވެ، އޮޑިޓް ނޯޓިސް ބާތިލް ކުރީމަ އޮޑިޓް ރިޕޯޓް ވެސް ބާތިލް ކުރައްވާފަ މިވަނީ. އެހެންވީމަ ހަގީގަތުގަ މައިނާގެ ސުޕްރީމް ކޯޓުގެ މައިނާގެ މައްސަލާގަ ލޯނާ ގުޅިގެންނޭ ޓްރައިބިއުނަލުން ނިންމި ނިންމުން ބާތިލް ކުރި ހިސާބަށް ލޯނާ ގުޅިގެންނޭ ސުޕްރީމް ކޯޓުން ގޮތެއް ކަނޑައަޅުއްވާފަ ނުވާކަން ފާހަގަކޮށް، އެ މުއާމަލާތުގަ މި ގޮތް ކަނޑައެޅުއްވި އޮޑިޓް ނޯޓިހާ ގުޅިގެން އޮޑިޓް ރިޕޯޓް ބާތިލްވުން އެ ހިސާބުން މީރާގެ ނިންމުން ބާތިލްވެގެން މިދިޔައީ. އެހެންނަމަވެސް މި މައްސަލާގަ، މައިނާގެ މައްސަލަ ހަވާލާދީ ގޮތަކަށް ކަން ކުރެވޭނެ ކަމަކަށް އަޅުމެން ގަބޫލެއް ނުކުރަން. ދެން އަޅުމެން ދެނީ ހަމަ އަޅުމެން ފާހަގަކޮށްފަ އެދޭ ގޮތަކަށް ފާހަގަކޮށްފަ ދެން މައްސަލަ، މި މަސްލަހަތު އެންމެ ބޮޑީ މި މައްސަލާގަ ތަހުވީލު ކުރުން ކަމުގަ ވާތީވެ، ބަނި މައްސަލާގަ، ބަނި ހޯލްޑިންގެ ސުޕްރީމް ކޯޓުން ނިންމުމު މައްސަލާގަ ވެސް އިސްތިއުނާފް ކުރުމުގެ ހައްގު ގެއްލިގެން ދާނެޔޭ ގޮތެއް ކަނޑައަޅުއްވާފަ ނުވާ ކަމަކަށް މަތީ މަރުހަލާއަކުން ގޮތެއް ކަނޑައަޅުއްވާ ކަމަށް ވާނަމަ ކަމަށް ފާހަގަކޮށްފަ ވާތީވެ، އެ ފަދައިން މި މައްސަލާގަ ވެސް އެންމެ ރަނގަޅު ގޮތަކީ ޓްރައިބިއުނަލުން ގޮތެއް ކަނޑައަޅާފަ ނުވާ ލޯނަށް ގޮތެއް ކަނޑައަޅުއްވާ ދެއްވުމަށް އެދި، މި ޓްރައިބިއުނަލަށް ތަހުވީލު ކުރުން ކަމަށް އަޅުމެން އެދެން. އެ މައިގަނޑު ގޮތުގަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކެއް. ޝުކުރިއްޔާ. މި ތިން މައްސަލާގެ އަޑުއެހުން މިއަދު މި ނިމުނީ. އިރާދަކުރެއްވިއްޔާ އަޅުމެން ވީހާވެސް އަވަހަކަށް މި މައްސަލަތައް ނިމުމަށްޓަކާ އަޑުއެހުމެއް ބާއްވާނެ. މިއަދުގެ ޝަރީއަތު މަޖިލިސް މި ހިސާބުން މި ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.